ใส่เหม็นขี้บ่ไร้น้ำหนา มีตังขี้หูขี้ต๋าขี้มูกขี้หลายลูกเต๋มตั๋ว ขี้ผมหัวแถมเล่า ขี้เล็บหมากเต๊าเล็บตี๋น เฮาขออาเจียนเว้นจาก ลานละภาคเป๋นไม้สุดแต่ป๋ายตี๋นข้า บ่ถูกกว่าตั๋วนางจะแลนา พราหมณ์เฮย ตังส่วนตั๋วในกาละนั้น มาคันติยาพราหมณ์ผู้มีใจ๋งามบ่เศร้า ตังนางหน่อเนาพราหมณี ฟังวันตี้กล่าวถ้อย แห่งพระยอดซอยสันธา เป๋นกำนินทาว่าฮ้ายกำปาดไป ลูกต๋นพราหมณ์สองคนนั้นโสด บ่คิ้วโขดสันใด บ่จักไขด่าสาย เต้าแย้มย้อยยินดี อานิสงส์มีบ่ไร้ตี้พราหมณ์ บ่โขดไม้โกธาปายล้นมานั้นเล่า ก๋านว่าพราหมณ์สองเฒ่ากาพรากต๋ายเสียจากเมืองคน ก็ได้เอาต๋นเมือเกิดตี้จั๊นฟ้าเลิศคงสวรรค์แลนา ส่วนว่านางมาคันติยาหน่อเนาผู้เป๋นลูกเต้าปุ้นตี้ ได้ฟังวันตี้กล่าวถ้อยแห่งพระยอดซอยสัทธา นางโกธาโขดไม้เจ็บแสบใจ๋เป๋นขนาด เกิดพยาบาทปองฮ้ายหมายจักตอบสายพระมุนี กำปะมีสังก่อกาละต่อไปนา นางหน่อละมาคันติยาบุญนำปาหนองนาว ได้เป๋นเมียเต้าปุรีตี้เมืองโกสัมพีใหญ่กว้าง แห่งพระเจ้าจ๊างอุเทนะแลนา อันว่าพญาอุเทนเต้าราชยังมีนางนาฏสนม อยู่ผาลมจื้นจอย สามคนซอยใส่สันเล มีนางสามาวดีเป๋นเก๊า นางหน่อเนาวาสุราทัตตา นางมาคันติยา ติดต่อฮ่วมสร้างก่อสามีกาเดียวกั๋น ยังมีในวันนึ่งใส่พระตี้ไว้ตะลงยานปาปานหลีวันมวลหมู่เสด็จไปสู่เมืองโกสัมพี ย้อนใจ๋ผานี้บ่ขาดปิณฑบาตต๋ามกอง มีใจ๋ปองใฝ่คอยโผดสัตว์ใหญ่น้อย หื้อได้ป๊นจากสงสาร อันว่านางบัวบานยอดซอยงามจื้นจ้อยสาบมาวันนี้ สาธามีบ่เศร้าหันรำปุณต้านเจ้าเสด็จมาตังสาวกามวลหมู่ปิณฑบาตอยู่ต๋ามลาย ก็มีใจ๋ผายแผ่กว้าง จึงได้ก่อสร้างตังบุญใส่บาตรหนุนพระปุณต้านเจ้าสาวกหนุ่มเฒ่าจุต๋น นางสร้างกุศลบ่ขาดบ่ประมาทสักวันแลนา ส่วนอันว่านางมาคันติยานั้นโสดยังบ่ยังคิ้วโขด บ่ก๋ายจ้องเวรหลายบ่แล้ว ก๋านพระต๋นแก้วสัทธาเสด็จมาปิณฑบาต ก็หาโอกาสไขกำด่ายังพระองค์คำหลายแลเป๋นกำ แผ่ก๋านหยาบบ่สุภาพหมู่มาด่าเป๋นนกก๋างัวควายเป๋นสัตว์อบายผีเปรตสัตว์หล่อเศษอเวจี ด่าพระมุนีเป๋นเจ้ากู้ยามเจ๊าบ่ขาด ก๋านพระมาปิณฑบาตยามใดนางก็ไปด่ายอเป๋นกำป้อเต่งตาน ส่วนพระจอมทันปุณต้านเจ้าถูกนางหนอดเนาแจ้งด่าพระก็บ่ว่าสันใด บ่จักไขด่าสายบ่ตอบได้ แตนกำใจ๋อยู่นำมันเตี้ยงบ่บิดเบี่ยงเฟือนไหว หน้าต๋าใสแย้มย้อยอยู่จักไว้สันดีแลนา อันว่านางมาคันติยา นั้นโสดแม่นจะโขดโกนทาต่อพระสันธาตี้ไหว้ นางยังโขดไม้มวลดำไขจากกำสนสอเป๋นกำตอกหานี กำบ่มีแป๋งใส กำบ่ใหญ่แป๋งหาม บอกสามีกาผัวเจ้าว่านางหนอดเนาสามาวดี มีไมตรีข้าขอดกับต๋นเจ้ายอดพุทธา หาว่านางอาชาตาสาวใจ๋ปิยาใฝ่เววนต่อพระอานนท์นั้นเล่า กันตื่นเจ๊าไหว้วาดก็ใส่ข้าวปิณฑบาตตังวัน เขาปากั๋นตังกู้ใจ๋ซอบสู้เจยจม กึ๊ดผาดลมบ่ขาด ขอเต้าราชสามิกาพิจารณา หูดล้นอยากหื้อเขาขี้ใส่ก้นยาวไปจะแลนา อันว่านางหน่อเนาจักด่าพราหมณ์ปุณต้านเจ้าตังวัน พระจอมทันตี้ไหว้บ่โขดไม้เคืองเก ส่วนนางสามาวดีหน่อเนาพญาอุเทนเจ้าสามิกา ก็บ่โกธาคิ้วโขดบ่ใส่โต้ษอันใด นางก็ซ้ำมีใจ๋โขดกล้า จองเว้นกว่าหนานำ ใจ๋มัวดำไม้มาจิ่งเผาผาสาทใส่สะหลีแห่งนางสามาวดี ยอดซอยคนอ่านร้อยวำวาย ย้อนไฟหลายเอาไม้เดือดฮ้อนไขว้ปุรีแลนา ตี้นั้นท้าวอุเทนนาต๋นองอาจบอกฮู้ ว่านางนาฏบาปหนากระทำก๋านนานานั้นไส้ บอกฮู้ได้เป๋นภัยอันมีใจ๋ไม้มาเผาผาสาทวำวาย มีคนต๋ายหลายแล กั๋นฮู้ว่าแน่นักโสดจักใส่โต้ษนั้นนำ เต้าหอคำยศอาจจิ่งโอกาสกำดี เป๋นว่าตี้ลวงล่อว่าดูรานางน้อยหน่อย มาขันติยาหอย เป๋นเจ้า นาฏมาขันติยาใจ๋ปาลาใบ้บอด บอกกึ๊ดรอดเวรกรรม กำตั๋วดำตอบสายได้ตกฮ้ายเคืองเก เต้าปุรีธิราชก็เรียกอามาตย์คนงานกระทำก๋านบ่จ๊านำนางไปฆ่าบัดเดี่ยวแลนา ศรัทธาตังหลายเหย หนุ่มเฒ่าอย่าบาปเศร้ามัวดำ กระทำกรรมหยาบจ๊าเป๋นดังนางบาปกล้ามาขันติยา ได้ปาลาไม้มาเผาผาสาทวำวาย บาปกรรมหลายคืนครอบสยองตอบตวยตัน คือได้กั๋นจัดนี้กั๋นต๋ายจากนี้เมืองคน เตี้ยงเอาต๋นไปสู่ยังตี้อยู่อบาย เป๋นตุ๊กข์หลายเอาไม้ปาหื้อได้เคืองเกต ย้อนบ่ฮู้หนีออกจากตางตุ๊กข์ยากมัวดำ คือโลภะธรรมตังแปดมากดแขวดใจ๋ต๋นได้เล่ร่อนต่ำก้อย ตุ๊กข์จ่องห้อยไปลูนนั้นแลนา อันว่าโลกธรรมนั้นไส้จัดแบ่งไว้เป๋นสอง เป๋นอิฏฐาลมปองจมจื้น ปีติตื่นเจยบาน แถมประก๋านนึ่งไส้มีจื้อไว้ว่าอนิฏฐารมณ์ ใจ๋บ่สมจื้นโศก ใค่ส่งยู้หนีไก๋ ดั่งจักไขกล่าวจี้ หื้อแจ้งถี่นัดนำ อันว่าโลกธรรมกดแขวด ยังได้สังวิพากษ์ได้แถมแปดประก๋าน อันอุฬารบ่เศร้า คือลาภมากเต้าถมนา ลาภไก๋ก๋านนี้จากยศมีมากบ่น้อย บ่กาดก้อยไก๋กากำนินทากล่าวอู้ บ่จื้นสู่สรรเสริญสุขจ๋ำเริญค่ำเจ๊า ตุ๊กข์โศกเศร้ามาปาน ธรรมแปดประก๋านนี้ไส้ปราชญ์กล่าวไว้เป๋นโลกธรรม คือเป๋นธรรมตั้งอยู่เป๋นกู้โลกา โลกนี้นาบ่ม้างคนอยู่สร้างเปียงใด ธรรมตวยไปเปียงอั้นบ่ด่วนสั้นหนีหาย ธรรมตังหลายฝูงนี้ปราชญ์จึงกล่าวเจไขกำว่าเป๋นโลกธรรมเปื้ออั้นแลนา เนติตัง กิริยาสังวรรณนาวิเศษจากหกเหตุโลกธรรมกถา พระพุทธเจ้าถูกแม่ญิงลุมด่าก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม โลกธรรม พระพุทธเจ้าถูกแม่ญิงลุมด่า ก็ปริปุณณัง จบลงไปเป๋นตี้เรียบร้อย ก็มาผ่อเวลาศรัทธาญาติโยมต้านตังหลาย ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่าโลกธรรมตังแปดนี้ ศรัทธาญาติโยมตังหลาย ในธรรมนี้เปิ้นก็ตึงบอกว่าเป๋นธรรมตี้ตั้งอยู่กับโลก เป๋นธรรมตี้กู้โลก มีคนอยู่เปียงใดธรรม โลกธรรมแปดนี้ก็ตวยไปเปียงอั้น โลกธรรมนี้มีอะหยังพ่อง ก็มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสุข มีตุ๊กข์ มีสรรเสริญ มีนินทา อันว่าโลกธรรมตังแปดนี้ ศรัทธาญาติโยมต้านตังหลาย ก็เป๋นธรรมตี้กู้โลก โลกอยู่เถิงเมื่อใด ธรรมอันนี้ก็อยู่กับโลกนี้ไป มันเป๋นของกู้กั๋น ศรัทธาญาติโยม มีลาภมันก็ต้อง สักวันนึ่งมันก็ต้องได้เสื่อมลาภ มียศสักวันนึ่งมันก็ต้องได้เสื่อมยศ มีความสุขมันก็ต้องปะกับความตุ๊กข์ มีสรรเสริญก็ต้องกู้กับมีนินทา ดังในธรรมนี้ ศรัทธาญาติโยมต้านตังหลายก็ได้กล่าวเถิงเนาะ ยังนิทานตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้กล่าวเถิงนิทาน ว่ายังมีพราหมณ์อยู่สองคนผัวเมีย ก็จื้อว่ามาคันธียะตึงสองคนผัวเมีย พราหมณ์สองคนผัวเมียนี้อยู่กิ๋นกั๋น อยู่กิ๋นกั๋นอาศัยกั๋น ก็ได้เกิดลูกออกมาเป๋นแม่ญิง ก็ใส่จื้อว่านางมาคันธียา นางมาคันธียานี่เลี้ยงไปเลี้ยงมา เลี้ยงมาเลี้ยงไป ก็อายุก็ได้ 15 ปี๋ ก็มีขาวเบ็ดหน้า หรือว่ามีหน้าต๋าตี้งาม งามแต๊งามตั๊ก งามนักงามหนา เหมือนเตวดาลงมาหล่อเบ้านี่ ศรัทธาญาติโยมต้านตังหลาย งาม นางมาคันธียานี่เป๋นญิงงาม จ๋นว่า โอ้ ลูกเสนาบดี เจ้าฟ้ามหากษัตริย์หลายคน ก็มาสู่ขอ แต่ว่ามาคันธียะพราหมณ์นี่บ่ปงวางใจ๋หื้อใผสักคนเตื้อ เพราะว่ายังบ่เป๋นตี้ถูกอกถูกใจ๋ เพราะว่าฮักลูกก่อนตั๋วเก่า ตี้ลูกตั๋วเก่ามันอั้นงาม เอ๊ะ แล้วจะเยียะจาใด ศรัทธาญาติโยมต้านตังหลาย ก็วันนึ่ง มาคันธียะพราหมณ์นี่ ซึ่งเป๋นป้อของนางมาคันธียาก็เดินไป ไปในก๋างป่าก๋างอั้น ก๋างตาง ก็ไปหันองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่นั่งอยู่ปื๊นเก๊าไม้ โอ้ มีรูปลักษณะอันงามเนาะ เพราะว่าพุทธเจ้าเปิ้นมีฉัพพรรณรังสีเนาะ มีหน้าต๋าอันดี ก็ โอ้ สมเปิงใจ๋ว่า อยากจะได้คนบุนี้ อยากจะได้นักบวชคนนี้นี่ ไปเป๋นลูกเขย ก็เลยเดินเข้าไป เดินเข้าไป ไปถามว่า ต้านเป๋นใผ จื้ออะหยัง เฮานี่เปิงอกเปิงใจ๋ อยากจะได้ต้านเนี่ยมาเป๋นลูกเขย เพราะว่าข้านี้มีลูกสาวจื้อว่ามาคันติยา ส่วนตั๋วข้านี้จื้อว่ามาคันติยพราหมณ์ มีลูกสาวงามนี่ ข้าจะไปเอามาหื้อต้านผ่อเน่อ หื้อต้านอยู่นี่รอก่อนนะ นี่เนาะ หื้อต้านอยู่นี่รอก่อน จะไปหนีไปตางใดเตื้อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นฮู้ด้วยพญาณ ศรัทธาญาติโยมต้านตังหลาย ก็ได้ฮู้ว่าพราหมณ์สองคนผัวเมียนี่จะได้เถิงความเป๋นอนาคา เป๋นพระอริยบุคคล ก็เลยลุกจากตี้หั้นแล้วก็ย่ำฮอยตี๋นเอาไว้ตี้บนก้อนบ่าหิน บนก้อนบ่าหินแล้วก็ได้หลีกไปเนาะ ได้หลีกไปอยู่ตี้นึ่ง แล้วก็ไปนั่งหลบอยู่ตี้ปื๊นเก๊าไม้แถมตี้นึ่ง ส่วนพราหมณ์สองคนผัวเมียก็ได้ปาลูกเต้าเนาะ ได้ปาลูกเต้ามาเถิงแล้ว ก็หื้อนางมาคันติยพราหมณ์เนี่ย ได้ผ่อฮอยตี๋น ซึ่งนางภริยานี่มีความชำนาญในด้านโหราศาสตร์ในก๋านผ่อฮอยมือฮอยตี๋น นางพราหมณีก็หันฮอยตี๋นแล้วก็บอกว่า โอ้ คนผู้นี้นี่เป๋นคนมีบุญ เว้นจากกามคุณตังห้า เปิ้นบ่มีความโลภความโกรธความหลงแล้ว เจื้อข้ากะ ส่วนพราหมณ์ผู้เป๋นสามีก็เลยบอกว่า โอ้ มันไปแน่จาใด เฮาก็สมควรจะปาเอาลูกเฮาไปหื้อเปิ้นหันแน่ก่อน หลังจากนั้นก็ปาเอานางมาคันติยาไปปะองค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ต๋อนนี้ยังบ่ฮู้เตื้อนะว่าเป๋นพุทธเจ้า ก็หันว่าเป๋นนักบวชคนนึ่งอะเนาะ ก็พุทธเจ้าก็มากึ๊ดว่า จักลองผ่อว่าสองคนผัวเมียนี่จะมีใจ๋โขดก่อ จะมีใจ๋มีความโขด มีความโมหะ มีความหลงครอบงำยังต๋นตั๋ว หากว่าบ่มีความโขด บ่มีความโลภ บ่มีความหลงในจิตใจ๋ ก็จะได้เตสน์เตสนาธรรม ยกเอาจิตเอาใจ๋ขึ้นไปสู่ความเป๋นอริยบุคคล พุทธเจ้าก็เลยบอกว่า โอ้ ลูกสาวของต้านกะ มันไปดีไปงามตี้ไหน ในเนื้อในต๋นนี่ สุมาเต๊อะเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็อู้ต๋ามในธรรมนะ ก็เลยว่าในต๋นในตั๋วนี่ มันไปดีไปงามตี้ไหน มีก้าขี้ ในตั๋วในต๋นนี่ มีก้าสิ่งตี้มันเหม็นสาบ มีก้าขี้ตังภายในภายนอก มีตึงขี้หู ขี้ต๋า ขี้มูก ขี้น้ำลาย ขี้หัว ขี้ตี๋น ขี้เล็บ ขี้มือ โอ้ ขนาดสุมาเต๊อะ ปลายตี๋นข้านี่ยังบ่อยากจะถูกต้องตั๋วนางนะ พราหมณ์ตังสองคนผัวเมียก็บ่ได้โขด แต่ได้ดวงต๋าหันธรรม ศรัทธาญาติโยมต้านตังหลาย แต่ว่านางมาคันธิยาเนี่ย โห โขดพุทธเจ้า เปรียบตั๋วนางนี่เหมือนขี้ โอ้ คนอื่นนี่เปิ้นหันก้าเหมือนกั๋นหมดเนี่ย ศรัทธาญาติโยม คนอื่นเปิ้นหันก้าเหมือนกั๋นหมด มีก้าจายคนนี้คนเดียวว่าเฮาเป๋นขี้สะปะขับสะปันขี้จะ เฮาล้ำเหลือ ขนาดปลายตี๋นยังบ่ถูกต้อง โขดเก็บไว้ในใจ๋ แหมบ่เมินบ่นานนี่ ศรัทธาญาติโยม นางมาคันธิยานี่ก็ได้ไปเป๋นมเหสีของเมืองโกสัมพี มีพระเจ้าอุเทน ซึ่งเป๋นเจ้าพญา พญาอุเทนนี่มีนางนาฏสนมอยู่สามคน มีเมียอยู่สามคน ก็คือนางสามาวดี นางวสุรทัตตา และก็นางมาคันธิยา สามคนนี้ก็ได้สร้างบุญเนาะ สร้างบุญฮ่วมกั๋นมา ก็เลยได้มาอยู่ในฮ่วมบ้านฮ่วมเมืองตี้เดียวกั๋น ก็มีวันนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้ปาบริวาร ได้ปาสาวกตังหลาย ได้ไปบิณฑบาตในเมืองโกสัมพี นางสามาวดีนี่ ก็ได้มีความเลื่อมใสในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ได้มาใส่บาตรกู้เจ๊ากู้เจ๊า นางมาคันธิยานี่ก็ โอ้ ได้จ้องแล้ว ศรัทธาญาติโยมต้านตังหลาย นางมาคันธิยาได้จ้อง ก็เลยไปกราบทูลพระเจ้าอุเทนว่า โอ้ นางมาคันธิยานี่นะ ฮักเมาพุทธเจ้าโล นี่โล ไปบอกหื้อพระเจ้าอุเทนว่านางมาคันธิยาเนี่ย ไปฮักเมาพุทธเจ้า และนางอุชุตาเนี่ย ฮักเมาพระอานนท์ เขาสองคนนี่บ่ดีใบ้บ่ดีบอด ตี้ว่าใส่บาตรตึงวันนี่บ่ใจ้หวังบุญนะ นี่โล หวังได้หันหน้าพุทธเจ้า หวังได้หันหน้าพระอานนท์ โอ้ พระเจ้าอุเทนก็แป๋งใจ๋นิ่มเหีย เนาะ วางอุเบกขาวางเฉย บ่ยินดี บ่ยินฮ้าย ฮับฟังไว้ แต่ก็บ่ได้อู้ได้จ๋าอะหยัง ไปเป่าหูพระเจ้าอุเทนเนี่ย ศรัทธาญาติโยมต้านตังหลาย บ่ได้ผลเฮ้ย โอ้ พระเจ้าอุเทนก็ดักไว้ นางมาคันธิยาก็โขด ก็ใจ๊แผนตี้สอง พุทธเจ้ามากุมบาตรต่อหน้าต่อต๋าประชาชน นางก็เต้าแอ้งตื้อ อันหิ้นสิ้นหมาแย่งไงเนาะ เออ ได้หื้อสิ้นหมาแย่ง ก็โต้ด่าพุทธเจ้าเพี้ย เพี้ย เพี้ย ด่าเป๋นหมูเป๋นหมา ด่าเป๋นงัวเป๋นควาย ด่าเป๋นปอดใจ๋ ด่าหื้อต๋ายห่าต๋ายโหง ด่าสะปะสะปันอะ ศรัทธาญาติโยม ด่าตึงวันตึงวัน เจ็ดไหนตึงบ่ซ้ำกำแล้วกั๋นนะ เออ ก็ด่าแต่ด่าว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าบ่ตอบโต้ นางด่าก็ด่าไปเนาะ นางด่าก็ด่าไป พุทธเจ้าบ่มีความโขดแล้วเนาะ พระพุทธเจ้าเปิ้นละจากกิเลสตังหลายแล้ว นางมาคันธิยาหันพุทธเจ้าบ่ต่อสู้นี่ก็ บ่ตอบโต้นี่ก็ โอ้ ซ้ำโขดแถมอะ ศรัทธาญาติโยม โอ้ จะเยียะจะใดมันจ้างเยียะก็ป๊อกกับไฟน่ะ เผาปราสาทของนางสามาวดี ทำหื้อคนต๋ายเหมือนกั๋นหมด พระเจ้าอุเทนก็ฮู้นะว่านางมาคันธิยาเนี่ยเป๋นคนเผา แต่จะหื้อนางสารภาพก็จะเยียะจะใด ก็เลยบอกว่า โอ้ ใผคนใดเป๋นคนเผาปราสาทของนางสามาวดี ทำหื้อนางสามาวดีเนี่ย ซึ่งเป๋นนางจ๊า ซึ่งเป๋นนางถ่อย ได้ต๋ายไป ข้าก็จะหื้อรางวัล นี่โล ข้าก็จะหื้อรางวัล แล้วจะมอบปั๋นรางวัลหื้ออย่างดีอย่างงาม นางมาคันธิยานี่ บ่ฮู้ตันเล่ห์เหลี่ยมของพระเจ้าอุเทนน่ะ ศรัทธาญาติโยม บ่ฮู้ตันเล่ห์เหลี่ยมก็เลยยอมฮับว่า โอ้ ตั๋วข้าเจ้านี่กะ พระราชา ข้าเจ้าเป๋นคนเผา นี่โล เออ ข้าเจ้าเป๋นคนเผา เป๋นคนเผาแล้วจะเยียะจะใด โอ้ เมื่อเป๋นคนเผาแล้ว ข้าก็ย่อมได้รางวัล พระเจ้าอุเทนฮู้ดังอั้นแล้ว ศรัทธาญาติโยมต้านตังหลาย อ๋อ ได้ฮู้ดังอั้นแล้วก็เลย อ๋อ ก็เลยได้อั้น ได้หื้อทหารเนาะ นำเอานางมาคันธิยานี่ไปประหารชีวิต หื้อต๋ายตกไปกับนางสามาวดี เพราะเป๋นคนจ๊า เป๋นคนถ่อย โอ้ เมียข้าบ่กึ๊ดบ่ฝันอี้สักเตื้อ เนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็เพราะกรรมเหมือนกั๋นนะนี่นะ กรรมตี้ได้ไปด่าพุทธเจ้า กรรมตี้ได้ไปใส่ร้ายป้ายสีนางสามาวดี เปิ้นอั้นกำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอาอะ ศรัทธาญาติโยมต้านตังหลายเนาะ โอ้ อันนี้ก็เป๋นโลกกับธรรมเนี่ย มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสุข มีตุ๊กข์ มีสรรเสริญ มีนินทา อันนี้ก็ถือว่าเป๋นธรรมนะ ศรัทธาญาติโยมต้านตังหลาย เป๋นน้ำธรรมกำสอนตี้กู้กับโลก อยู่กับโลกนี้ไป เพราะฉะนั้นเฮาต้านตังหลาย บ่ว่าตุ๊เจ้า บ่ว่าศรัทธา บ่ว่าศรัทธา บ่ว่าตุ๊เจ้า ต่างคนต่างก็เกิดมาอยู่ในโลก ก็ย่อมมีโลกธรรมแปดประก๋านนี้ครอบงำ ใผบ่สามารถตี้จะรอดป๊นจากโลกธรรมนี้ไปได้ อย่างอาตมาภาพนั่งอยู่ตี้นี่ เตสน์ธรรมออกอากาศตี้นี่ ก็ย่อมมีโลกธรรมมาครอบงำ บางพ่องเปิ้นก็สรรเสริญว่า โอ้ เอ้า ต้านอาจ๋ารย์เตสน์ธรรมดี บางพ่องเปิ้นก็นินทา เขาบ่ได้ความ ตุ๊เจ้าสันมณะ มาเตสน์ธรรมบ่ได้ความ บ่ม่วน นี่ เนี่ย ศรัทธาญาติโยมต้านตังหลาย อันเนี้ยถือว่าเป๋นโลกธรรมนะเนาะ เป๋นโลกธรรม เอาละ ศรัทธาญาติโยมต้านตังหลายเนาะ ในช่วงแรกนี้ก็จะเปิดสายเนาะ เช็คผลก๋านฮับฟังหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรจากคลื่นตี้ไหนเนาะ โทรจากตางใดก็ศรัทธาญาติโยมก็แจ้งโดยเนาะ ว่าฟังคลื่นอะหยัง โทรจากตี้ไหน ก็ได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าก่อนในช่วงแรกนี้ อยู่ตวยกั๋นเถิงตี 5 ก่อนนะ ศรัทธาญาติโยมต้านตังหลาย ไปฟั่งหนีกั๋นไปเตื้อนะ ไปฟั่งไหลวิทยุหนีกั๋นไปเตื้อ เอา 0843710828 084 28 เอา มีก็เข้ามา ตะกี้บุญมาเป๋นสองสามสี่สาย เอา บ่าเดี่ยวนี้ก็เปิดสายแล้ว เอา เปิดสายหื้อศรัทธาญาติโยมต้านตังหลายได้โทรมา เอา สายแรก สายแรก เจริญปอน นมัสการเจ้า โทรจากตางใด จากหลังกาดแม่สาว อำเภอแม่อายเจ้า โอ้ หลังกาดแม่สาว อำเภอแม่อาย เจ้า ก่ำลังได้ยินเป๋นคือ เป๋นเจ้าแรกนะเจ้า อันนี้ปะกั๋นเตื้อแรก เจ้า อ๋อ วัดสันมณะอี้เนาะเจ้า สันมณะ ต้นธง เมืองละปูน อ๋อ เออ หลายเจ้าละ เป๋นเจ็ดแปดเจ้าละ ก็ได้โทรมาอู้กับครูบาอาจ๋ารย์เจ้า แล้วก็ไปดูแลแม่เจียงฮาย ก็หามาได้ 2 วัน อ๋อ ไปดูแลแม่เนาะ เป๋นบุญ เป๋นบุญ เจ้า เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ชัดเจนดี ฟังกั๋นไปเรื่อยๆ นะ เจ้า ต้านเตศน์ธรรม โอ้ ม่วนดี ม่วนก็ฟังกั๋นไป ม่วนดี ถูกอกถูกใจ๋ขนาด วันตี้ 5 นี้ต้านจะมาเมืองฝางนำบ่ทราบว่าก่อเจ้า ก็ถ้าบ่ติดหยังก็ไปเนาะ เจ้า อ๋อ เออ สาธุโมทนาเน่อ รบกวนต้านไปอี้นะเจ้า นมัสการเจ้า เจริญปอน บุญฮักษา เจ้า เจ้า อ้าว นี่มีงานศาลา อ๋อ สาธุ 0843710828 เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด เจ้า โทรจากตางใดแม่ ชัดเจนดีเจ้า ยายฟัง 96 นะเจ้า อ๋อ ฟัง 96 ฟังจาก อาจ๋ารย์บรรยงขนาด เออ ต๋อนแรกเปิด ต๋อนแรกก็คืออาจ๋ารย์บรรยง ใจ้ แม่ฟังจากตี้ไหน อันแม่น้อยกาดนัดบ้านดอนเจ้า อ๋อ กาดนัดบ้านดอนนี่บ่ได้ เจ้า บ้านดอนป่าซางเนาะ เจ้าต้าน สาธุ แม่ต้องฟังตางโทรศัพท์เน่อ เจ้า เจริญปอน อ้าว 0843710828 ศรัทธาโทรมาต้องฟังตางโทรศัพท์นะ เออ ต้องฟังตางโทรศัพท์ ถ้าฟังวิทยุอู้กั๋นบ่ฮู้เรื่องละ อ้าว เจริญปอน เจ้า โทรจากตางใด เออ ย้ายมาเสียอีก เออ วันนี้ย้ายเวลา ย้ายเวลา แม่เลื่อนไปปู๊น ซึ่งได้ยินอยู่ เออ ตี้อันปู๊น เปิ้นอันออกตี 5 เถิง 6 โมงเหมือนกั๋นเนาะ ฮะ เออ เปิ้นเปลี่ยนเวลาใหม่หมดบ่าเดี่ยวนี้นะ ได้ ตี้อัน 97 นะ เจ้า เออ 97 นี่ อันตี 5 เถิง 6 โมง อันนี้จากแจ้ห่มเนาะ เจ้า นี่ฟ้องจังอยู่เนาะ อันนี้เวลาใหม่เนาะ ตี 3 เถิงตี 5 นะ เจ้า วันนี้ลุกเจ๊า ฟังตึงวันน่ะ ฟังตึงวัน ชัดเจนดีเนาะ เสียง เป็นอย่างนี้อยู่บอกแต่ว่าบ่ อ๋อ เจ้าสันมันน่ะนะ จ๋ำเสียงกั๋นได้เหมือนกั๋นแล้วนะ เจ้า ชัดเจนดีเนาะแม่เนาะ ตางแจ้ห่ม เจ้า ชัดเจนดี อ้าว สาธุโมทนาบุญฮักษา เจ้า บุญฮักษาเหมือนกั๋นเน่อ สาธุ เจ้า 0843710828 เอา ฮับสาย เจริญปอน เจ้า โทรจากตางใด โอ้ อันนี้แฟนคลับเจ้าเก่าเจ้าเดิม เสียงนี้ท่านอาจารย์ก็เคยได้ยินเนาะ แต่ท่านพระครูอภิวัฒนะเวชพงศ์ลุงยังได้ยินตลอดอะ โอ้ เดี๋ยวจะบอกจื้อ เออ เฮามันเข้ารายก๋านใหม่เหรอ เออ ถ้าเป๋นกู้แฟนนี่นะ ด้านเสียงนี่นะ โอ้ กู้กับอาจารย์บรรยงกำแล้วอะ เอาเหมือนกั๋น ผมนี่จะตื่น เออ ผมจะตื่นตั้งแต่ตี 2 ไป โอ้ ตื่นเจ๊า จะต้องตื่น เพื่อฮับฟังธรรมะจากพระสงฆ์องค์เจ้ากู้ต๋นกู้องค์เนาะ เป๋นกิจวัตรเลยแหละ เป๋นตั๋วนี้นะ ฟังได้เลย ได้ทั้งเนื้อความท่านครับ ว่าจะได้ อนุรักษากำเมืองธรรม เมืองเฮาไว้เน่อ ก็ถ้าศรัทธาฟังก็ได้เตศน์ไปเรื่อยๆ เฮาบ่หื้อมันสูญหายตายจาก แม่นแล้ว แต่วันทุกศีลผมก็เตศน์ธรรมเมืองละ อ๋อ สรุปคือศรัทธาฟัง อ๋อ เออ เป๋นอย่าง เป๋นอย่างเนาะ ครับ โอ้ ดีมาก ใช้ได้ดี ทุกอย่างถูกจังหวะและทำนอง ฟังชัดเจน ครับผม อันนี้ผมโทรจากสำนักสงฆ์ฮอมบุญ ตุ๊ลุงมานิษฐาวโร อ๋อ สำนักสงฆ์ฮอมบุญ ป่าไม้แดง หมู่ที่ 9 ตำบลแม่โป่ง อำเภอดอยสะเก็ด ใผตี้ด่าตุ๊เจ้าตุ๊นายนี่นะ ตกนรกกั๋นเป๋นบางคนเลยนะ โอ้ สติกั๋นเนาะ เนาะ แม่นนะครับเนาะ สติ เปิ้นใส่บาตรก็ อย่างนั้นอย่างนี้นะ เป๋นอย่างเขาเฉย เฉย อุเบกขาเนาะ นะกะ อุเบกขาอย่างพุทธเจ้านะกะ ตุ๊ลุงเนาะ นั่นแหละ เอาตั๋วนี้มาตัดใจ๋กั๋นนะ ต้านเจ้าหลวง แม่นละ เอาไปด่าเขามันก็จะแฮงกั๋นไปติ๊กๆ กั๋นเนาะ เออ ถูกต้อง ถูกต้อง วันน่ะ ทุกวันน่ะ จะติดต๋ามตลอดตั้งแต่ตี 2 ไป สาธุ เจ้ามาอยู่ เอาพวกตุ๊ลุงยองเนาะ ครับผม ผมอันมาวันพุธกับวันพฤหัส เสียงจากวัดอันสำนัก จากต่าง บ้านล้านนาฟังเจ้า เอาแล้วต้านก็ประเทศอื่นก็เจ็ดพุ้นเนาะ ตี้มาเจ๊าอะ เออ แล้วเปิ้นเปลี่ยนเวลา เออ เออ เดี๋ยวแม่ฟังอยู่ดู โอ้ ฟังอยู่เหมือนกั๋น ผมเอาจดไว้นี่เนาะ จดแบบวัดต้นธงเนี่ย อ๋อ วัดสันมานะต้นธง แม่โทรจากตางใดก่อแม่ โรงพยาบาลล้านนา อ๋อ เจ้า โรงพยาบาลล้านนา ฟังทุกตนทุกองค์เนอะ สาธุ เจ้ามาต้องฟังธรรมจากทางพระพุทธเจ้าบ่ดีเนาะ นั่นน่ะ มาคิดก็บ่ดีนะ อย่างมันถึงว่าเนาะ เออ ก้ากึ๊ดก็ตึงผิดแล้วเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อเนอะ สาธุ ฟังเจ้า เจริญพร เจ้า ไหว้สาเจ้า สาธุ สาธุ อ้าว ฟังต่อไป อ้าว สายต่อไป สายต่อไปครับ สาย เจริญปอน ไหว้สานะครับ โทรจากตางใด ฟังจากผู้พิการทางสายตานะครับ น้องเบลครับ อ๋อ น้องเบลครับ ผู้พิการสายตาครับ ทางสายต๋าเนาะ ตื่นตั้งแต่ตี 1 แล้วครับ รอฟังอยู่ครับ โอ้ ก็ตื่นเจ๊าแต่เจ๊าว่ะ อ๋อ ไป ถ้าบ่ไปกะก็ตื่นฟังธรรมะอะอย่างเงี้ยครับ เอาธรรมะเป๋นตี้เปิ้งเนาะ รู้สึกอาจจะไปฮ้องเพลงหลานอย่างเงี้ยครับ อ๋อ ส่งตังค์ให้แม่เดือนละ 2,000 โอ้ ดีแล้ว ดีแล้ว โอ้ เป๋นบุญเป๋นกุณแต๊ๆ เนาะ ก๋ำลังฟังพ่อครูวันแรกก็หื้อก๋ำลังใจ๋นะครับ สาธุ เสียงม่วนดีนะครับ ม่วนดี ชัดเจนดีเนาะ ชัดเจน ฟังคลื่น 96 ครับผม อ๋อ ฟัง 96 ชัดเจนดี ขอหื้อจัดตี้นี่ไปเรื่อยๆ นะครับ สาธุ ถ้าเปิ้นปันเวลาหื้อก็อยู่แถม ครับ ครับ ไหว้สานะครับ บุญฮักษา เออ ถ้าเปิ้นปันเวลาหื้อก็อยู่แถม เออ ถ้าเปิ้นตัดเวลาก็บ่ได้ไปเตสน์จะได้ เอา เอา สายต่อไป เจริญปอน เจ้า พระครู โอ้ แม่ปานี เจ้า โอ้ แม่ดีใจ๋แล้วเด้อ ครูบาออกว่าเดี๋ยวนี้น่ะ ชัดเจนดีเด้อ 91 เนี่ย ชัดเจนดีเนาะ เดี๋ยวแม่ฟัง 91 เด้อ ลุกเจ๊าเหมือนกั๋นดา โอ้ ลุกเอ้ย ตี 2 ตึงวันละ โอ้ ก็ยงยองไปเอกอะ เออ ลุกตึงวันมาเป๋น มันเถิงเวลามันก็ตื่นคนเดียวมันอะเนาะ เออ 2 โมงตื่นแล้ว วันนี้แม่ได้ยิน ได้ฟัง ได้ยินตุ๊ดก๋ำลังเตสน์น่ะ แม่ลุกไหวหน่อยวันนี้น่ะ เออ วันนี้ลุกไหว เออ แต่แม่ก็ โอ้ เดี๋ยวถ้าครูจะเข้าวันนี้นะ แม่ลืม เออ เป๋นหยัง เป๋นหยัง เตสน์แล้วจับพอดีเนาะ จับพอดียังดี มาช้าดีกว่าไม่มา เอาไปฟังวันนั้นแล้วเนาะ วันจันทร์วันศุกร์นั้นแล้วเนาะ นี่เปิ้นปรับผังรายก๋านใหม่แล้ว เจ้า ย้ายมาตี้ใหม่เนี่ย ได้ฟังกั๋นตลอดนะเจ้าครูเนาะ แม่นแล้ว แล้วหื้อก๋ำลังใจ๋ พระครูได้ออกกี่วันน่ะ ออก 2 วัน วันปุธกับวันผัด อ๋อ วันปุธกับวันผัด แม่นแล้ว อ๋อ พวกได้ออกอยู่เนาะ วันผัดเนาะ วันนี้กับวันพฤหัส วันพูก วันศุกร์ วันนี้วันวา แม่ลืม วันวา วันพูธ เออ ว่าบ่ได้ออก วันพูธ เนาะ วันใหม่เนาะ บ่ได้ออก เจ้า ไหว้สาเจ้า พระคุณเน้อ บุญฮักษา สาธุ สาธุ เจ้า ให้ได้ปะกั๋นศุกร์เสาร์ เออ ศุกร์พฤหัส เออ ศุกร์พุธ บุญฮักษา เจ้า ไหว้สาเจ้าเนาะ 0843710828 เจริญปอน ฮัลโหล ติดแล้ว นมัสการท่านอาจารย์เจ้า โทรจากตางใดแม่ อำเภอสันกำแพงเจ้า อำเภอสันกำแพง เจ้า อันนี้แม่ฟังคลื่นหยังแม่ คลื่นหยังวะ 91 เหรอ เออ 91 เนาะ เจ้า เออ 91 นึ่งได้ 91 จุดหยังอะ ศูนย์นึ่งได้นะเจ้า อ๋อ แปลว่าดังไปเถิงปู๊นเนาะ เจ้า ชัดเจนดีเนาะ ท่านอาจารย์ ชัดเจนดีนะเจ้า แล้วทีนี้อันข้าเจ้าใค่ว่าอัน เขานอนบ่หลับเนาะ เมื่อคืนเนาะ ก็ใค่ได้อยากอันเป๋นอะหยังก็ อันนั่งสมาธิกรรมฐาน เออ เจ้า แม่อู้แหมรอบ เออ ยังบ่ค่อยเข้าใจ๋ดี คืออย่างอี้ เวลาเฮานอนบ่หลับมาค่ำมาคืนเนาะ ฟังท่านเทศน์ท่านอย่างนี้ก็ดี อู้เถิงนะ แต่บางทีนอนบ่หลับ แม่ใค่ได้สุงจิตสุงใจ๋เฮานั่งสมาธิกรรมฐานเนี่ยค่ะ อ๋อ เข้าทีเนาะ แล้วก็ลืมไปพ่อง เฮาจะเยียะอย่างใดเนาะ นั่งจิตสงบ อ๋อ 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 แม่ไปถามคำถามอี้เนาะ เจ้า เจ้า คือท่านอาจารย์นะ อันสอนมาทางจิตพ่อง เจ้า เทศน์มันก็ดี อู้เถิงนะ อ๋อ เวลาบ่ได้หลับบ่ได้นอน เฮาก็ได้ว่า เออ เอามานั่งสมาธิกรรมฐานหื้อท่านอาจารย์สอนพ่อง แล้วก็เยียะตวยไปตวยเจ้า อ๋อ เดี๋ยวจะฝากเนาะ เดี๋ยวจะฝากไปตางต้านอาจ๋ารย์เปิ้นรายก๋านเมื่อคืนเนาะแม่เนาะ เจ้า เจ้า ยินดีนะเจ้า สาธุโมทนา เจ้า สาธุเจ้า ปอน อ้าว 0843710828 อ้าว เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โอ้ จากตางใด โอ้ จากบ้านดงฤๅษี บ้านโฮ่ง ละปูนเจ้า อ๋อ ฟัง ดงฤๅษี ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ติดต๋ามตลอดเจ้า วันนี้ท่าน โอ้ เป๋นวันแรกเนาะ วันนี้มารายก๋านวันแรกนี่นะ เจ้า บุญนั้นตี้ได้ฟัง ตื่นหลับมัน นอนบ่หลับก็ได้ฟังธรรมะเนาะ นั่นนะกะ เอาธรรมะเป๋นกู้เนาะ เจ้า เป๋นบุญเป๋นกุศลนะเจ้า ไหว้สาเจ้า สาธุ บุญฮักษา อ้าว ฮับสายไป อ้าว ฮับสายไปเถิงตี 4:15 อ้าว ถ้ามีคนโทรนะ เออ 0843710828 0843710828 เอา มีก็เข้ามา ศรัทธาญาติโยมต้านตังหลาย เอา อยู่ตางใด อยู่ตางใดก็โทรเข้ามาได้เลย เอา ต๋อนนี้สายว่างแล้ว สายว่างแล้ว เอา ฮับสาย เจริญปอน ครับ ไหว้สาท่านพระครู มาแล้ว มาแล้ว เจดีย์สามยอด เดี๋ยวจ๋ำกั๋นบ่ได้ ได้กา ฟังแต่เจ๊าอะท่านเน่อ ลุกเจ๊าเหมือนกั๋นดา พอดีอะ ตื่นก่อนท่านออก โอ้ย มาจับแต่ท่านออกพอดี เอา ตื่นจับพอดี ครับ ชัดเจนดีนะท่านเน่อ ชัดเจนดีเนาะ ครับ เป๋นก๋ำลังใจ๋หื้อท่านนะ สาธุโมทนา ไหว้สา เจริญปอน อ้าว 0843710828 อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู จากบวกเกาะห้า ตำบลนครเจดีย์นะเจ้า บวกเกาะห้า นครเจดีย์ อำเภอป่าซางเจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ โอ้ ฟังธรรมะบรรยายโตย แล้วก็ฟังธรรมเมือง ธรรมเมืองโตย มันดีเข้าอกเข้าใจ๋ดีเจ้า โอ้ ก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า ฟังไปเรื่อยๆ มีความสุขดีเจ้า สาธุ มีความสุขก็ฟังกั๋นไป เจ้า ไหว้สาเจ้า เจริญปอน อ้าว 0843710828 อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด โอ้ จากแม่ย่อยสันทรายเจ้า อ๋อ แม่ย่อยสันทราย เจ้า นี่มันครูเป๋นวันแรกนะเจ้า วันนี้ปะกั๋นวันแรก วันนี้ เจ้า ม่วน ม่วน เจ้า ม่วน ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นะ ฟังตึงวันเนาะ ตี 2 ตี 3 ลุกมาเปิดวิทยุแล้วเนาะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุโมทนา ไหว้สาเจ้า เจริญปอน อ้าว สายต่อไป เข้ามาเลย เข้ามาเลย 0843710828 เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากหนองล่องเจ้า อ๋อ เวียงหนองล่องนี่กะ หนองล่องเจ้า อ๋อ หนองล่อง เจ้า โอ้ ฟัง ม่วน ฟังเทศน์ก็ม่วนเจ้า อ๋อ ม่วนดี ฟังแต่เจ๊าละก้าแม่ เจ้า ตื่นตั้งมาตี 3 เจ้า โอ้ นี่ตื่นตี 3 แล้ว เจ้า เทศน์ม่วนดีเจ้า หื้อก๋ำลังใจ๋เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า เจริญปอน อ้าว สายต่อไป อ้าว เข้ามา เข้ามา อ้าว เดี๋ยวก่อนเน่อ อ้าว เดี๋ยวก่อน มันค้าง มันค้าง กั๋นเดียว กั๋นเดียว เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด ตางกาดก้อมเจ้า อ๋อ กาดก้อม ประตู๋เจียงใหม่เนี่ยเนาะ เจ้า หน้าวัดยางกวงเนี่ยก่ะ อ๋อ หน้าวัดยางกวง แม่บุญเจ้า เป๋นใดพ่องฟังธรรมวันนี้ เว้ย ดีเจ้า เจ้า ตื่นสายไปหน่อย มันก็ติ บ่ได้ยินตันเตสน์ธรรมสักกำหรอ อ๋อ บ่ตันได้ฟังสักกำ เจ้า แต่ยังดี ตื่นสาย มันนอนดึกเลย ลุกสายหน่อย โอ้ ยังดีได้ตันได้โทรมากาเนาะ เจ้า เจ้า ตันได้โทรอยู่เจ้า ฟังอยู่นะเจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว สายต่อไป อ้าว จะเปิดสายเถิงตี 4:15 เน่อ ศรัทธาญาติโยม เฮาจะได้อู้ธรรมะกั๋นต่อไปเนาะ อ้าว เดี๋ยวก่อนเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้า โทรจากตางใด มาจากสันขยอมเจ้า สันขยอม เจ้า สันขยอม อำเภอหยังนี่ฮะ สันขยอม อำเภอปูนเนี่ยจ้ะ อ๋อ บ้านสันขยอมป่าสักนี่นะ สันขยอมบ่าเขือแจ้เจ้า เออ สันขยอมบ่าเขือแจ้ มันสันขยอมหลาย สันขยอม สันขยอมบ่าเขือแจ้เจ้า เออ ฟังแต่เจ๊าแล้วกะ เจ้า ฟังเสมอตุ๊ลุงอะ เจ้า อ๋อ ฟังมาแต่เจ๊าแล้ว เจ้า ลุกเจ๊าเหมือนกั๋นนี่ดะ เจ้า สาธุโมทนา บุญฮักษาเน่อ เจ้า สันขยอมหลายตี้ ม่วนดีเฮ้ย ตุ๊ลุงอะ เออ ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า สาธุ สาธุ เจ้า ตื่นมาตี 3 เจ้า ตื่นอี้ตึงนั้นน่ะ เออ แม่ต้องฟังตางอันโทรศัพท์ไปเน่อ ถ้าฟังวิทยุอู้กั๋นฮู้เรื่องแล้วนะนี่นะ เจ้า เจ้า ฟังโทรศัพท์เนี่ยจ้ะ สาธุ สาธุ เจ้า แม่ก็ว่าพระครูวิวัฒน์ว่าตี้ใดน่ะ เป๋นเหมือนนี่ เออ เหมือนกั๋นกะ เจ้า คนดี เหมือนกั๋นบ่ได้ ตึงวันน่ะ โอ้ ตึงวันแรกใช่ไหมเนี่ย สาธุโมทนา เจ้า อ้าว สายต่อไป อ้าว สายต่อไปเข้ามา อ้าว สายต่อไป 0843710828 อ้าว ฮับสายก่อน เจริญปอน เดี๋ยวก่อนเด้อ เอา เจริญปอน เอา ยังดักปิ้ง เอา ก็เดี๋ยวก่อนเด้อ ก็เดี๋ยวก่อน เดี๋ยวก่อน 0843710828 เอา โทรเข้ามาแถมกำ เอา โทรเข้ามาแถมกำ 0843710828 เจริญปอน กราบไหว้สาเจ้า ต้านพระครู โทรจากตางใด สมพงษ์เด้อ วันนี้เปิ้นเป๋นรายก๋านใหม่แต๊ นะกะ โทรจากตางใดแม่ แม่วางนาซายเจ้า อ๋อ แม่วาง แม่วาง เมืองลี้ เจ้า 91 เจ้า ฟัง 91 เนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี ก๋ำลังใจ๋ต้านพระครูเด้อ สาธุโมทนา กราบไหว้สาเจ้า บุญฮักษา เจ้า ไหว้สาเจ้า เอาละ ศรัทธาญาติโยมต้านตังหลาย เอา ยกหูก่อนเน่อ ยกหูก่อน ยกหูก่อน เอา สุมาอภัยศรัทธาญาติโยมตี้โทรมา 11 สาย บ่ได้ฮับ เอา ก็อนุโมทนากับศรัทธาญาติโยมตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าในช่วงแรกเนาะ ศรัทธาญาติโยม ในช่วงแรกนี้ก็มีศรัทธาหลังกาดแม่สาว อำเภอแม่อาย โยมก็ฟังอยู่ ได้ยินเตื้อนี้เป๋นเตื้อแรกก็ฟังกั๋นไปเนาะ แล้วก็สายตี้สอง จากกาดบ้านดอน อันนี้ฟังคลื่น 96 ชัดเจนดี สายตี้สามจากแม่ อำเภอแจ้ห่ม อันนี้ก็ติดต๋ามฮับฟังกั๋น หลายมื้อหลายวัน สายตี้สี่จากตุ๊ลุงมานิต อำเภอดอยสะเก็ด ได้โทรมา ตุ๊ลุงก็ฟังเป๋นประจ๋ำ ตุ๊ลุงก็เป๋นอันแฟนคลับของอันต้านตุ๊ลุงยอง ต้านพระครูอภิวัฒนวิกรม แต่อาตมาภาพนี่เข้ารายก๋านเป๋นวันแรก ก่ำลังได้ยินตุ๊ลุง ตุ๊ลุงก็ก่ำลังได้ยินอาตมา ตุ๊ลุงก็ได้ก่ำลังได้ยินตุ๊เจ้าสันมณะเตศน์ธรรม สายตี้ห้าจากโรงพยาบาลล้านนาเนาะ ได้โทรมา สายตี้หกจากน้องเบล ผู้พิก๋านตางสายต๋า ฟังจากคลื่น 96 วันนี้บ่ได้ไปกาดตั๋ว ฟังต้านอาจ๋ารย์เตศน์ธรรมอยู่ ก็สาธุโมทนาตวยเนาะ สายตี้เจ็ดแม่ปราณี ต้นเผิ้งเวียงหนองล่อง ฟังจากคลื่น 91.0 สายตี้แปดจากอำเภอสันก๋ำแปง ฟังคลื่น 91 เหมือนกั๋น อยากจะหื้อครูบาอาจ๋ารย์ได้นำนั่งสมาธิต๋อนเวลาอันก๋างค่ำก๋างคืน บางเตื้อก็นั่งได้พ่อง บางเตื้อก็นั่งบ่ได้ ก็ฝากเนาะ ฝากรายก๋านไปตางต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยง เปิ้นได้ฮับผิดชอบ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ เปิ้นได้ฮับผิดชอบรายก๋านเมื่อค่ำยามคืน ก็ได้ฝากวิธีก๋านนั่งสมาธิไว้เนาะ หื้อจิตใจ๋มันสงบ สายตี้เก้าจากบ้านดงฤๅษี อำเภอบ้านโฮ่ง นี่ก็ชัดเจนดี สายตี้ 10 จากบ้านเจดีย์สามยอด อำเภอป่าซาง อันนี้ก็เจ้าประจ๋ำฟังรายก๋าน จัดรายก๋านก็โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ ก็สาธุโมทนา สายตี้ 11 บวกก่อ 5 นครเจดีย์ อำเภอป่าซาง สายตี้ 12 จากแม่ย้อยสันทราย สายตี้ 13 จากบ้านหนองล่อง สายตี้ 14 จากแม่บูนกาดก้อม หน้าวัดยางกวง อันนี้อี่แม่ตื่นขวายไปหน่อย ได้ฟังต้านอาจ๋ารย์เตศน์ธรรมสักกำ แต่ยังดีตี้แม่ยังได้โทรมา มาจ๊าดีกว่าบ่มาเนาะ สายตี้ 15 บ้านสันขยอม บ่อเขือแจ้ จังหวัดละปูน อี่แม่ก็ฟังอยู่เน่อต้านอาจ๋ารย์ ฟัง ฟังก็ฟังกั๋นไปเนาะ อยู่เป๋นกู่เป๋นกีมกั๋นไป สำหรับศรัทธาญาติโยมนะ อู้ยองก็ได้ เฮานี่หลายเวอร์ชันนะ เฮานี่นะ สายตี้ 16 จากบ้านแม่วางนาทราย นี่ฟังจากคลื่น91.0 ชัดเจนดี ก็ได้อยู่16 สายในช่วงแรกนี้ ศรัทธาญาติโยม อ้าว ปอก่อนเนาะ ยกหูก่อนนะ ยกหูก่อน ยกหูก่อน แล้วก็ช่วงตี้สองก็จะเปิดสายหื้อโทรอยู่นะ บ่ใจ้ว่ายั้งกั๋นเต๊อะนา นี่นะ ยังตี 4 กับ 19 นาทีอยู่ ศรัทธาเหลือเวลาแถมนักอยู่ จะอู้ธรรมะหื้อกับศรัทธาญาติโยมต้านตังหลาย ถ้าเปิดสายก็ปะโต้ มันก็เป๋นชั่วโมงก่ะ ศรัทธาญาติโยมก็ได้โทรมา อันนี้ช่วงแรกอยู่เนาะ ศรัทธาญาติโยม เพราะว่าได้ฮับมอบหมายจากตางสถานีวิทยุ คือได้อยู่รายก๋านนี้ตั้งแต่เวลาตี 3 จ๋นเถิงตี 5 ก็จะได้อู้ธรรมะหื้อกับศรัทธาญาติโยมเนาะ ต้านตังหลายได้สดับฮับฟังกั๋นแถมในช่วงตี้สองนี้ ก็หลังจากตี้ได้เตสน์เตสนาธรรมอันมีจื้อว่าโลกธรรมแปดประก๋าน หื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋น ต่อไปก็จะมาอู้กั๋นเถิงเรื่องศีลเนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นเรื่องศีล เพราะทุกอย่างทุกสิ่งทุกอย่าง เฮาเป๋นจาวพุทธ เฮาก็ต้องมีศีลเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ต้องมีศีล เพราะฉะนั้นนี่ ศีลนี่ก็ได้มาอู้มาชี้แจงหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้ฮู้จักกำว่าศีล ศีลคืออะหยังนี่ ศรัทธาญาติโยม วันนี้ก็จะอู้จะจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฮับฟังได้ฮับฮู้เถิงอานิสงส์ของก๋านฮักษาศีล เพราะจุดสำคัญแถมอย่างนึ่ง เฮาต้านตังหลายซึ่งเป๋นพุทธศาสนิกชนมีความฮู้เรื่องศีลยังบ่ชัดเจน ซ้ำฮ้ายนี่ บางพ่องก็ยังบ่ดำรงตนอยู่ในศีลห้า บางพ่องก็บ่ฮู้ บางพ่องก็บ่กึ๊ดว่าศีลคืออะหยังกั๋นแน่ บางพ่องก็ว่าศีลเป๋นเรื่องของคนเฒ่าคนแก่เต้าอั้น เป๋นเรื่องตี้น่าสงสารศรัทธาญาติโยมต้านตังหลาย โดยเฉพาะคนวัยรุ่น คนหนุ่มคนสาวเยาวชน ถ้าว่าพวกเขาได้ฮู้ความหมายของศีล วิธีก๋านปฏิบัติ อานิสงส์และโต้ษของศีลห้า ก็จะทำหื้อเขาเหล่านั้นเนี่ยเป๋นคนดี เป๋นคนตี้มีศีล และได้ฮับประโยชน์จากความประพฤติปฏิบัติในศีล และได้ฮับอานิสงส์ไว้ภายภาคหน้า เพราะคนหนุ่มคนสาวสมัยปัจจุบันนี้นี่ เป๋นคนตี้ชอบแสวงหาความฮู้ และมักเป๋นคนตี้มีความฮู้ในตางวิทยาการสาขานานาต่างๆ อยู่แล้ว ถ้าได้มาศึกษาค้นคว้าด้านศีลอย่างถูกอย่างต้อง ก็จะได้ประสบผลดี มีชีวิตตี้รุ่งเรืองในอนาคต ดังนั้นนี่ศรัทธาญาติโยม ในดำริของพระเดชพระคุณเจ้าพระคุณ สมเด็จพระมหาราชมังคลาจารย์ วัดปากน้ำภาษีเจริญ เปิ้นก็ได้จักจวนหื้อประชาชนได้ปฏิบัติตนต๋ามศีลห้า หื้อได้ผลอย่างแต๊ แล้วก็ได้ผลอย่างนัก เพราะมีตั๋วอย่าง ดังเช่นว่าบางท้องตี้ บางในต๋ำบล ประชาชนอยู่ดีมีสุข หัวหน้าหมู่บ้านเป๋นคนดีมีศีล สมภารเจ้าวัดก็มีประจ๋ำท้องถิ่นนั้น หมั่นแนะนำอบรมสั่งสอนประชาชนในท้องตี้นั้นๆ หื้อได้ปฏิบัติตนอยู่ในศีลห้า จะทำหื้ออยู่กั๋นด้วยความสุขและมีความสงบเรียบร้อยดีงาม ในธรรมเตสนาศีลานุตตรกถานี้ ศรัทธาญาติโยมต้านตังหลาย ก็คือเป๋นหัวข้อเนาะ ก็ได้พรรณนาอู้เถิงเรื่องศีล ศีลนี่ได้เปรียบเสมือนลำแสงไฟเกิดจากไฟฉายนำตาง ก็คือว่าเป๋นไฟนำตางหื้อได้ศึกษาในศีลห้าในสิกขาบท ในจักรวัตติสูตรหรือว่าอคัญญสูตรนี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นได้อู้เถิงว่าในสมัยดึกดำบรรพ์ เมื่อมนุษย์ยังเป๋นชุมชนอยู่น้อยๆ ปัญหาในสังคมก็บ่มีนัก หรือว่ามีก็เป๋นเรื่องเล็กๆ น้อยๆ บ่ยุ่งยาก สามารถแก้ไขตกลงกั๋นได้ ต่อมาเมื่อมนุษย์อยู่ร่วมกั๋นเป๋นชุมชนในหมู่ใหญ่ ปัญหาของสังคมก็เกิดนักขึ้น ความยุ่งยากก็มีนักขึ้น อย่างเช่นว่า เกิดมีก๋านลักก๋านขโมย มีก๋านกล่าวถ้อยกำมุสาวาท คือกำจุล่ายหลอกลวง ตังตี้ฮู้อยู่ และเกิดมีก๋านฆ่ากั๋น ทำหื้อสัตว์มีชีวิตได้ตกล่วงชีวิตไป มีผู้ประพฤติผิดในกามด้วยก๋านคบหาสมสู่ภรรยาและสามีของคนอื่น เมื่อเกิดปัญหายุ่งยากในก๋านอยู่ฮ่วมกั๋น ก็จะต้องมีข้อตกลงหรือบัญญัติสำหรับชุมชน เพื่อหื้อทุกคนตี้อยู่ฮ่วมกั๋นได้ยึดถือปฏิบัติ ในขณะเดียวกั๋นก็จะได้ยกย่องบุคคลผู้มีความสามารถบุคคลนึ่งในชุมชนนั้นขึ้นมาเป๋นหัวหน้า เป๋นผู้ดูแลหื้อเป๋นไปต๋ามกฎหรือว่าบัญญัติตี้ตกลงและก๋ำหนดกั๋นไว้ ฮ้องบุคคลนั้นว่ามหาสมมุติพ่อง ก็แปลว่าบุคคลซึ่งคนส่วนใหญ่ยกย่อง บางพ่องก็ฮ้องว่าขัตติยกษัตริย์ แปลว่าบุคคลผู้เป๋นอธิบดีของเขตคือท้องถิ่นนั้น บางพ่องก็ฮ้องว่าราชา แปลว่าผู้ทำหื้อประชาชนยินดีด้วยธรรมพ่อง ต่อมามหาสมมุติราชาผู้ขัตติยะได้รับมูรธาภิเษกเป๋นพระราชาจักรพรรดิ ฮักษาอุโบสถในวันอุโบสถศีล มีจักรรัตนะเกิดขึ้นก็เตสนาสั่งสอนบัญญัติห้าข้อเผยแผ่ทั่วไปตลอดตังสี่ทิศ คือ นึ่ง บ่ควรฆ่าสัตว์ สอง บ่ควรถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ สาม บ่ควรประพฤติผิดในกาม สี่ บ่ควรพูดเท็จ ห้า บ่ควรดื่มน้ำเหล้า จึงเกิดเป๋นบัญญัติหรือระเบียบข้อปฏิบัติของสังคม และเมื่อคนในสังคมปฏิบัติโตยก็ชุมชนก็อยู่ด้วยความสงบสุข มีคิหิธรรมก็คือธรรมสำหรับคฤหัสถ์หรือศีลห้าเกิดเป๋นระเบียบปฏิบัติ เกิดขึ้นในโลก โดยปรากฏว่าในสมัยโบราณมีประเทศชาติหรือบ้านเมืองตี้มีประชาชนต่างปากั๋นปฏิบัติต๋ามบัญญัติในศีลห้า หรือคล้ายบัญญัติในศีลห้า และได้รับความสุข มีความสงบกั๋นมาแล้วในอดีต ดังจะหันได้จากพระดำรัสของกษัตริย์อัครบดีผู้ครองนครอาณาจักรเกไกในชมพูทวีปในสมัยโบราณทรงตรัสแก่พวกพราหมณ์ว่า ในชนบทของเฮาบ่มีก๋านขโมย บ่มีคนตระหนี่ บ่มีคนขี้เมา บ่มีคนบ่ปู๋จาไฟ บ่มีคนโง่ บ่มีจายประพฤติล่วงประเวณี บ่มีสตรีผู้ล่วงกาเมสุมิจฉาจาร ในบาลีก็ระบุเถิงอาณาจักรอันนี้ว่า นิรักขรัง หมายเถิงว่าประตู๋บ้านบ่ต้องใส่ก๋อน เพราะบ่มีโจรผู้ร้าย จาวบ้านบ่ต้องหวาดผวา บ่เดือดฮ้อน นอนหงายหื้อลูกละอ่อนนี่ ได้ขึ้นฮ้องรำทำเพลงบนอกอย่างมีความสุข นอกจากกำว่าศีลนี่ ศรัทธาญาติโยมต้านตังหลาย ต้านบางคนก็ฮู้ความหมาย บางคนก็บ่ฮู้ความหมาย กำว่าศีลนี่กล่าวในคัมภีร์วิสุทธิมรรคว่า ศีลหมายความว่าความเป๋นระเบียบอย่างดีนึ่ง เป๋นเครื่องรองรับและเป๋นตี้ประดิษฐานของธรรมตังหลายตี้เป๋นกุศลจั้นสูงนึ่ง จะหันได้ว่าต๋ามความหมายดังกล่าวตี้ได้อู้ไปสองประก๋าน โดยเฉพาะก็คือศีลห้านี่ทำหน้าตี้อยู่สองประก๋าน ก็คือประก๋านตี้นึ่งเป๋นระเบียบปฏิบัติของสังคม ได้แก่ก๋านทำหื้อประชาชนในสังคมได้อยู่ร่วมกั๋น โดยความเป๋นระเบียบเรียบร้อยดีงาม ประก๋านตี้สองเป๋นเครื่องตี้รองรับกุศลธรรมตังหลาย มีประโยชน์และอานิสงส์สืบเนื่องโดยลำดับขั้นต๋อนต๋ามตี้ได้อู้ได้จ๋าไปแล้ว ต๋ามพระบาลีตี้ว่า ปัญจศีลัง สัพพกาลิกัง แปลว่าศีลห้าเป๋นของมีอยู่ตลอดกาลทุกยุคทุกสมัย ก็เลยได้ฮ้องว่าศีลนี้ว่าเป๋นมนุสธรรม แปลว่าธรรมสำหรับมนุษย์พ่อง คิหิธรรม ธรรมของคฤหัสถ์พ่อง บางพ่องก็ฮ้องศีลห้าหรือสิกขาบทว่าสัตธรรม ธรรมของสัตบุรุษพ่อง บางพ่องก็ฮ้องว่าอริยธรรม ธรรมของผู้เจริญพ่อง บางพ่องก็ฮ้องว่าวัตธรรม คือมีในส่วนของบาลีฮ้องว่าปัญจธรรม ก็คือธรรมห้าข้อ ถ้าเป๋นศีลของพระอริยเจ้า ก็เป๋นพระอริยเจ้าฮักษา ก็คืออริยกันตศีล คือศีลตี้พระอริยเจ้าฮักใค่ชอบใจ๋ ศีลห้านอกจากมีคุณดังกล่าวแล้ว ยังเป๋นเหตุหื้อระงับเพศภัย ดังพระดำรัสตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้แสดงแก่ท่านอนาถบิณฑิกะคหบดีไว้ในเวรสูตรว่า ดูก่อนคหบดี บุคคลบ่เลิกละภัยละเวรห้าประก๋าน ท่านกล่าวว่าเป๋นคนทุศีล และเข้าเถิงนรภัย หรือว่านรภัยห้า ก็คือก๋านฆ่าสัตว์ ก๋านลักทรัพย์ ก๋านประพฤติผิดในกาม ก๋านพูดเท็จ ก๋านดื่มสุราน้ำเมา และยาเสพติด ในทางตรงกั๋นข้ามนี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเถิงบุคคลผู้ฮักษาศีลห้าว่าเป๋นผู้มีศีล เมื่อบุคคลผู้มีศีลนั้นต๋ายแล้วก็จะได้ไปเกิดในสุคติโลกสวรรค์ ดังพระดำรัสตี้ตรัสแก่นายอนาถบิณฑิกะคหบดีว่า โย ปานัง นาติมาเปติ แปลว่านรชนผู้ใดบ่ฆ่าสัตว์ บ่พูดเท็จ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่ดื่มสุราเมรัย จื้อว่าเลิกละภัยเวรห้าประก๋าน ต้านฮ้องว่าเป๋นผู้มีศีล นรชนผู้นั้นมีปัญญา ต๋ายไปแล้วจะเข้าเถิงสุคติคือโลกสวรรค์ แถมประก๋านนึ่ง ศีลนี้ได้จื้อว่าเป๋นตานขั้นยอด อันได้จื้อว่าบริจาคตานมีอานิสงส์นัก พระผู้มีพระภาคเจ้าได้ตรัสอานิสงส์ของตานไว้สี่อย่างในกูฏันตสูตร โดยตรัสฮ้องตานในพระสูตรว่ายัน และลำดับผลของอานิสงส์ว่ายัน คือก๋านถวายนิตยภัตมีผลอานิสงส์มากกว่ายัน คือก๋านหื้อตานต๋ามปกติ ยันคือก๋านถวายกุฏิวิหารศาลาวัดวาอารามมีผลอานิสงส์มากกว่านิตยภัต ยันคือสรณคม คือก๋านเถิงพระรัตนตรัยตี้เฮาต้านตังหลายได้สมาทานเบญจศีลเนี่ย เฮาได้เถิงพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ก็แปลว่าก๋านได้เข้าเถิงพระรัตนตรัย ข้าพเจ้าก็ขอเถิงซึ่งพระพุทธเจ้าเป๋นสรณะ เป๋นตี้เปิ้งตี้ระลึก อันนี้คือมีอานิสงส์มากกว่าก๋านถวายกุฏิวิหารศาลาวัดวาอาราม ยันกล่าวเถิงศีลห้ามีผลอานิสงส์มากกว่าสรณคม เพราะจาใด ก็จะตอบว่าเพราะทรงถือว่าศีลห้าเป๋นตานขั้นสุดยอด นี่ศรัทธาญาติโยมต้านตังหลาย ผู้ฮักษาศีลได้จื้อว่าเป๋นผู้หื้อตาน แถมแบบนึ่งเป๋นตานพิเศษ ฮ้องว่าอภัยตาน เป๋นตานล้ำเลิศกว่าตานตังปวง มีอานิสงส์มากกว่าก๋านได้หื้อตานด้วยวัตถุสิ่งของทั่วไป เช่นว่าก๋านหื้อตี้ดิน ก๋านหื้อทอง ก๋านหื้องัว หื้อควาย หื้ออาหาร ส่วนระเบียบก๋านปฏิบัติในก๋านฮักษาศีล หรือว่าสิกขาบทห้านี่ ศรัทธาญาติโยมต้านตังหลาย จะสมาทานหรือก๋านฮับศีลจากพระภิกษุสามเณร หรือว่าจะสมาทานด้วยตั๋วเก่าก็ได้ ถ้าสมาทานด้วยตั๋วเก่าก็ตั้งใจ๋กล่าวสมาทานต่อหน้าพระพุทธรูปว่า ปัญจะคะสะมันนา คะตังสีลังสมาธิยามิ แปลว่า ข้าพเจ้าขอสมาทานศีลประกอบด้วยองค์ห้า แถมในนึ่งนั้น ก๋านฮักษาศีลขึ้นอยู่กับเจตนา คือความตั้งใจ๋ตี้จะฮักษาศีล หมายเถิงวิรัติ ต๋ามวิเคราะห์ของศัพท์ว่า วิระมันติ เอตายติ วิรติ ตี้จื้อว่าวิรัตินั้น เพราะเป๋นความตั้งใจ๋งดเว้นจากผู้ฮักษาศีล หมายเถิงเจตนาวิรัติ ตั้งใจ๋งดเว้นจากบาปอกุศล คือบาปธรรมห้า มีปาณาติบาตเป๋นต้น วิรัตินี้มีความหมายเช่นเดียวกับกำว่าเวรมณี เหมือนกับเปิ้นได้กล่าวว่า เวรมณีนามะวิรติ วิรัตินี้มีจื้อว่าเวรมณี ซึ่งประกอบไปในกำสมาทานศีล อย่างเช่นว่า ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานสิกขาบท คือตั้งใจ๋งดเว้นจากก๋านบ่ทำชีวิตสัตว์หื้อตกล่วง วิรัตินั้นได้ว่าโดยประเภทมีสามประก๋าน ก็คือว่า นึ่ง สมาทานวิรัติ หมายเถิงว่าความตั้งใจ๋งดเว้น เพราะสมาทานศีลไว้ สอง คือสัมปัตตวิรัติ หมายเถิงว่า ความตั้งใจ๋งดเว้นในเรื่องตี้เกิดขึ้นเฉพาะหน้า อย่างเช่นว่าหันสัตว์สมควรจะฆ่าได้ก็งดเว้นจากก๋านบ่ฆ่าเป๋นต้น อันตี้สาม สมุจเฉทวิรัติ หมายถึงว่าก๋านตั้งใจ๋งดเว้นโดยเด็ดขาด หมายถึงว่าวิรัติของพระอริยบุคคลตั้งแต่พระโสดาบันขึ้นไป ฮ้องว่าศีลในองค์มรรค สมาทานวิรัติและสัมปทวิรัตินั้นสำหรับบุคคลจายญิงเฮาต้านตังหลายทั่วไป ส่วนสมุจเฉทวิรัตินั้นเป๋นของพระอริยบุคคล ศีลห้าเป๋นก๋านทำความดี ต๋ามเมื่อผู้ฮักษาศีลมีคุณสมบัติสามารถจ้วยตั๋วเก่าได้ และส่งเสริมชุมชนหื้ออยู่ด้วยกั๋นด้วยความมีระเบียบต๋ามบัญญัติของสังคม ก่อหื้อเกิดความสงบสุขในหมู่ของมนุษยชาติ ซึ่งในขณะนี้ประเทศชาติของเฮาก็ได้ข้ามป๊นเนาะ ในความแตกแยก แต่ก็มีพ่องตี้มีปัญหาความแตกแยกด้านความกึ๊ด แบ่งพรรคแบ่งพวก แตกกั๋นเป๋นก๊กเป๋นเหล่า ก็ต้องก๋านความปรองดอง ความสมานฉันท์สามัคคีกั๋นในสถานก๋ารณ์จาอี้ ศรัทธาญาติโยมต้านตังหลาย ศีลห้าจะจ้วยได้ เพราะเมื่อบุคคลมีศีลห้าโดยทั่วกั๋น ก๋านทุจริต คอร์รัปชัน ก๋านกล่าวใส่ร้ายป้ายสีเสียดสี หรือก๋านอู้กำหยาบจะบ่มี พร้อมกั๋นนี้ศีลห้ายังเป๋นธรรมตั๋วเลือกคนเข้าไปเป๋นตั๋วแทนของประชาชนในก๋านบริหารประเทศ หื้อเป๋นประเทศตี้มีความเจริญรุ่งเรือง ลดอันดับประเทศชาติตี้มีก๋านคอร์รัปชันได้เป๋นอย่างดี เรื่องนี้นี่เปิ้นได้เล่าหน้าขบขันไว้ในนิทานชาดกว่าในสมัยพุทธกาล มีพราหมณ์คนนึ่งมีบุตรสาวสี่คนและมีจายสี่คนมาทาบทามขอเพื่อไปเป๋นภริยา จายตังสี่คนนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย มีคุณสมบัติเฉพาะตั๋วต่างกั๋น คือมีคนนึ่งรูปงามสวดทรงสมบูรณ์ คนนึ่งเป๋นคนใหญ่มีอายุ คนนึ่งมีชาติสกุลสูง คนนึ่งเป๋นผู้มีศีล พราหมณ์ผู้เป๋นป้อได้ไตร่ตรองดู ก็กึ๊ดบ่ตกว่าจะยกบุตรสาวหื้อแก่จายคนใดดี ก็ได้จัดหาเครื่องสักการะ มีดอกไม้และของหอมเป๋นต้น ไปเฝ้าบรมศาสดาพระสัมมาสัมพุทธเจ้า แล้วก็โอกาสกราบทูลหื้อทรงทราบเรื่องตังหมดตี้มาเข้าเฝ้า แล้วทูลถามว่า ตั๋วเก่านี่ควรยกบุตรสาวหื้อกับจายคนใด พระพุทธองค์ก็บ่ได้ตรัสบอกหื้อแก่พราหมณ์ว่าควรยกบุตรสาวหื้อแก่จายคนใด แต่ทรงนำเรื่องนี้ซึ่งเกยมีในอดีตมาเล่าหื้อพราหมณ์คนนั้นฟัง และนำคาถา ซึ่งอาจ๋ารย์ทิสาปาโมกข์สมัยอดีตได้กล่าวมาตรัสหื้อแก่พราหมณ์นั้นว่า คนมีรูปร่างสวยงามก็เป๋นคนมีประโยชน์ ผู้เจริญวัยก็ควรได้รับความนับถือ คนตี้เกิดในสกุลดีก็มีประโยชน์ แต่พวกเฮาต้านตังหลายชอบคนมีศีล พราหมณ์ได้ฟังเรื่องชาดกและคาถาก็ได้กราบทูลลาปิ๊กบ้าน แล้วก็ตัดสินใจ๋ยกบุตรสาวตึงสี่คนหื้อกับจายผู้มีศีล จายอย่างใดก็ต๋าม ศรัทธาญาติโยมต้านตังหลาย ก๋านตี้จะฮักษาศีลนี้หื้อดี และเป๋นไปด้วยความสะดวกง่ายดายต่อผู้ฮักษาศีล จะต้องมีหิริ แปลว่าความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกั๋วต่อบาป เปิ้นได้กล่าวไว้ในคัมภีร์วิสุทธิมรรคว่า เมื่อหิริและโอตตัปปะมีอยู่ ศีลก็เกิดขึ้นและตั้งอยู่ได้ เมื่อหิริโอตตัปปะบ่มี ศีลก็บ่เกิดขึ้นและตั้งอยู่ไปได้ ต๋ามบาลีว่า โส จายะ ปัญจุปัฏฐานัง ตะทิทัง ตัสสะ วิญญูหิ โอตตัปปะปัญจะ หิริเจวะ ปะทัฏฐานันติ วัณณินัง แปลว่า ท่านผู้รู้ตังหลายพรรณนาไว้ว่า ศีลนี้มีความสะอาดก๋ายวาจ๋า และสะอาดเป๋นปรากฏเหตุหื้อหัน มีหิริโอตตัปปะเป๋นฐานดำเนินอยู่ และพระนิพนธ์ในสมเด็จพระมหาสมณเจ้ากรมพระยาวชิรญาณวโรรสได้แสดงไว้ว่า หิริโอตตัปปิยัญเจวะ โลกัง ปะเรติ สาธุกัง หิริและโอตตัปปะนั้นแล ปกครองโลกไว้เป๋นอย่างดี จึงมีคาถามุขว่าด้วยอานิสงส์ของศีลในคัมภีร์วิสุทธิมรรค ยกนำมากล่าวเป๋นหลักประกอบเถิงอานิสงส์ของศีลว่า สาสเน กุลปุตตานัง ปฏิฏฐานาติยัง วินา อานิสังปริเฉทัง ตัสสะ สีลัสสะ โกวะเท ถ้าแปลเป๋นความว่าขาดศีลเสียแล้ว ตี้เปิ้งของกุลบุตรในศาสนาย่อมบ่มี ใผจะพึงกล่าวพรรณนาเถิงอานิสงส์ของศีลหื้อสิ้นสุดได้ แม่น้ำคงคาก็ดี ยมมุนาก็ดี สารภูก็ดี สวัสดีก็ดี อจิรวดีก็ดี แม่น้ำมหานาทีก็ดี บ่สามารถตี้จะชำระล้างมลทินของสัตว์ตังหลายและในโลกนี้ทำหื้อสะอาดได้ แต่แม่น้ำตี้จื้อว่าศีลนี่ ศรัทธาญาติโยมต้านตังหลาย สามารถตี้จะชำระมลทินของสัตว์ตังหลายในโลกนี้หื้อสะอาดได้ และกล่าวว่าลมเจือฝนก็ดี คุณจันทร์แดงมุกดาหารก็ดี แก้วมณีและแสงรังสีของดวงจันทร์ก็ดี หาระงับความรุ่มร้อนของสัตว์ตังหลายในโลกนี้ได้ แต่ศีลอันประเสริฐอันบุคคลฮักษาดีแล้ว มีความเย็นสุดยอดตี้จะระงับความรุ่มร้อนนั้นได้ และกล่าวชมเชยศีลว่า ของหอมใดตี้หอมหวนตลบอบอวลเต้าเทียมกั๋นตังสายลมและทวนลม ของหอมนั้นจักเสมอด้วยศีลตี้ไหน บันไดสำหรับเข้าสู่สวรรค์ หรือเปิดประตู๋เข้าสู่พระนครคือพระนิพพาน อย่างอื่นจักเสมอด้วยศีลจักมีตี้ไหน พระราชาทรงประดับด้วยแก้วมุกดาแก้วมณี ยังหาทรงงดงามเทียบเท่ากับผู้มีความสำรวมประดับด้วยเครื่องประดับคือศีลก็หาบ่ได้ ศีลขจัดเสียซึ่งภัย เช่นว่าก๋านตำหนิติเตียนตั๋วเก่าและผู้อื่นกล่าวติเตียนได้ ศีลก่อหื้อเกิดจื้อเสียงและความจื้นบานแก่ต้านผู้มีศีลตังหลาย ดังนั้นบัณฑิตจึงได้พรรณนาอานิสงส์ของศีลอันเป๋นมูลรากของความดีตังหลาย ซึ่งเป๋นเครื่องพิฆาตฆ่าเสียซึ่งพลังแห่งโต้ษตังปวง นำผู้ปฏิบัติหื้อได้ฮับประโยชน์ อานิสงส์อันสูงสุดโดยลำดับขั้นตอนต๋ามพระดำรัสขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสตอบกำถามของพระอานนท์เถระว่า ดูก่อนอานนท์ ศีลตังหลายตี้เป๋นกุศลมีความบ่เดือดฮ้อนใจ๋เป๋นประโยชน์เป๋นอานิสงส์ ความบ่เดือดฮ้อน มีปราโมทย์ มีความจมจื้นใจ๋เป๋นประโยชน์เป๋นอานิสงส์ มีปีติ มีปัสสัทธิ ความสงบเป๋นประโยชน์เป๋นอานิสงส์ ปัสสัทธิ มีสุขเป๋นประโยชน์เป๋นอานิสงส์ สุขมีสมาธิเป๋นประโยชน์เป๋นอานิสงส์ สมาธิมียถาภูตญาณทัสสนะ ความเห็นชอบ ความเป๋นจริง อันนี้ก็เป๋นประโยชน์นี่ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นศีลนี่เป๋นกุศล ย่อมความบริบูรณ์หื้อความเป๋นพระอรหันต์โดยประก๋าน เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย ต๋ามพระพุทธพจน์ตี้ได้กล่าวยืนยันได้ลงมติว่าศีลเป๋นคุณธรรมจั๊นสุดยอดยอดเยี่ยมในโลก ในต๋ามพุทธภาษิตตี้ยกมาว่า สีลังโลเกอนุตตรัง ตี้ได้อู้เมื่อต๋อนต้นแล้วว่า ทุกคนต้านตังหลาย ทุกสิ่งทุกอย่างศีลนั้นเป๋นเยี่ยมในโลก บ่มีอะหยังตี้จะสุดยอดไปกว่าศีลได้ ดังตี้เฮาต้านตังหลายได้ฮับศีลแล้ว ตุ๊เจ้าเปิ้นก็ได้สรุปศีลเนาะ ได้สรุปศีลว่า สีเลนะสุขติงยันติ คนตังหลายไปสู่สุคติก็เพราะศีล สีเลนะนิพพุติงยันติ คนตังหลายปากั๋นไปสู่พระนิพพานก็ด้วยศีล ตัสมาสีลังวิโสทะเย เพราะฉะนั้นพึงชำระศีลหื้อสะอาด อันนี้ก็คืออานิสงส์ของก๋านฮักษาศีลในเบื้องต้น มาอู้เรื่องศีลหื้อกับศรัทธาญาติโยมต้านตังหลายเนาะ ได้สดับฮับฟังกั๋นในเรื่องศีล ซึ่งเป๋นศีล เปิ้นฮ้องว่าศีลนี่เป๋นพื้นฐานเนาะ ศีลเป๋นพื้นฐานของความเป๋นมนุษย์ ศีลแป๋ว่าปกติ ถ้าต้านตังหลายได้มีศีลก็ฮ้องว่าเป๋นคนปกติ ต้านใดบ่มีศีลก็ได้จื้อว่าเป๋นคนบ่ปกติ เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายตี้ได้สดับฮับฟังรายก๋านอยู่วันนี้ อยากจะเป๋นคนปกติ ก็ว่าอยากบ่เป๋นคนปกติ ถ้าอยากเป๋นคนปกติก็ขอหื้อมีศีล อย่างน้อยก็ขอหื้อมีศีลห้า วันพระวันศีลเฮาก็ไปถืออุโบสถศีลคือศีลแปด ฮักษากายวาจ๋าใจ๋หื้อรอดป๊นจากอบายภูมิ อันนี้คือศีล วันต่อๆ ไปก็จะได้ นำเอาพระธรรมเตสนาแบบปื้นเมืองเหนือมาเตสน์หื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟัง แล้วก็จะได้เอาเรื่องศีลแต่ละข้อแต่ละข้อเนาะ มาเตสน์หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ก็วันปุ๊ดเนาะ ศรัทธาญาติโยม วันปุ๊ดกับวันผัด เฮาก็มาปะกั๋น เอาละ ศรัทธาญาติโยม ผ่อเวลาแล้ว เหลือเวลาแหม 10 กว่านาที เอา จะเปิดสายรอบตี้สอง เอา เปิดสายรอบตี้สองหื้อกับศรัทธาญาติโยม ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เนาะ เอา โทรมาได้เลย 0843710828 เอา สายแรก เจริญปอน เจริญปอน ติดแล้ว ติดแล้ว โทรจากตางใด เจ้า จื้อบัวขี้ โทรมาจากหน้าวัดพวกเปีย อ๋อ หน้าวัดพวกเปีย ฮู้จักก่อเจ้า หน้าวัดพวกเปีย ฮู้จัก ฮู้จัก ในเมืองเจียงใหม่เนาะ เจ้า อายุ 82 แล้วเจ้า โอ้ 82 แล้ว เจ้า บ่สบายแล้วเจ้า อ๋อ แต่เอาธรรมะเป๋นตี้เปิ้ง ฟังทุกต๋นทุกองค์ ทุกเวลาเจ้า สาธุ แม่ฟังคลื่นหยังแม่ คลื่น 96 เจ้า 96 เนาะ เจ้า สาธุ บุญฮักษา ว่าจะได้ ท่านอภิรัตน์เจ้าก็ได้ไปเจอตั๋ว ได้ปะได้ไหว้สาแล้วเจ้า โอ้ ได้ปะต้านอาจ๋ารย์แล้วเนาะ เจ้า ถ้าตุ๊ลุงยองก็ได้ปะแล้วเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เดี๋ยวนี้ท่านมา โทรวันแรกตี้เจ้าได้กราบนมัสการ แล้วได้ปะตั๋วก่อเจ้า โอ้ เดี๋ยวก็ตึงได้ปะกั๋นก่าเนาะ มันบ่แน่เจ้า ก็เลยจะไปเจ้า เริ่มบ่สบาย โอ้ เดี๋ยวได้ปะแน่นอน ได้ปะแน่นอน วันนี้เจ้ากำลังจะเว้นเรื่องยุง เพราะว่าเจ้านอนแล้วเอามุ้งครอบ อ๋อ พวกเขา ตึงวันบ่ได้พวก มันมีศีลขาดเรื่องยุงอย่างเดียว อ๋อ วันนี้จะครบถ้วนบริบูรณ์แล้วเนาะ เจ้า สาธุ กราบนมัสการเจ้า อายุ 82 แล้วเจ้า สาธุ บุญฮักษานะแม่เน้อ เจ้า ต้องไปปะท่านกั๋นนะเจ้า ปะแน่นอน กราบนมัสการท่านเจ้า สาธุโมทนา เจ้า กราบนมัสการเจ้า อ้าว สายต่อไปเข้ามา 0843710828 อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากวรุณนิเวศเจ้า อ๋อ บ้านวรุณนิเวศเนาะ แม่เฮียะเนาะ วรุณนิเวศเจ้า ฟังท่านอยู่เจ้า ฟังอยู่เนาะ ชัดเจนดีเนาะแม่เนาะ ชัดเจนเจ้า สาธุ บุญ ฟังทุกรูปทุกองค์ ทุกต๋นทุกองค์อะเจ้า สาธุ ดีแล้ว ดีแล้ว ฟังกั๋นไป เจ้า สาธุ บุญฮักษาเน้อ สาธุเจ้า เจริญปอน อ้าว สายต่อไป 0843710828 เจริญปอน เจ้า โทรจากตางใด ออกมาจากเมืองฝางเจ้า โอ้ เมืองฝาง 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 เป๋นใดพ่อง ฟังวันนี้วันแรก ฟังวันนี้วันแรก ก็มันบ่ได้ฟัง มันเสียงเปิ้นบ่ดีเนาะ โอ้ ฟังวันนี้เป๋นวันแรก อันเปิ้นก่ำลังเครื่องส่งก่ำลังดีนี่เนาะ เจ้า ได้ฟังมาก็ดี จูใจ๋แล้ว เออ ได้ยินเสียงตุ๊เจ้าก็สุขใจ๋แล้วเนาะ เจ้า ดีใจ๋ขนาดนั้น ได้ฟังมา แต่ก่ำลังเริ่มฟังวันนี้เป๋นวันแรก ตื่นเมื่อตี 3 มาฟัง โอ้ ตื่นเมื่อตี 3 แล้ว เจ้า โยมบ่ได้ไปนอนวัดได้ 2 ปี๋มานี้แล้วนะ มันเป๋นแข้งขาบ่ดีอะ ตุ๊เจ้าเปิ้นบ่หื้อไป เออ ไปฟังธรรมอ่อนไปส่งกั๋นนะ อ๋อ มันเตียวบ่สะดวกเนาะ เป๋นหยัง เป๋นหยัง เจ้า ไว้อยู่ตี้บ้านก็ได้ก่ะ เจ้า ไปนั่งฟังธรรมนี่ไปได้อยู่ เอาป้าละอ่อนไปส่ง โอ้ แต่ก็ไปนอนวัดละ แต่ก็ขอโต้ษด้วยต้านอาจ๋ารย์อัน โยมก็บ่จักว่าจะใดเนาะ มันว่าโยมก็เป๋น แล้วก็มาเมาหัว โยมว่า เอ๊ะ กูบ่ได้นอนวัด กูบ่ได้เอาศีลแปดกาเนาะ โยมก็เลยจะอธิษฐานขอตั้งเอาคนเดียว แล้วก็มันดีนะต้าน มันก็เลยบ่เมาหัวแล้ว แล้วโยมก็เลยไปนอนบ้านเฮานี่ก็นอนกับปื๊น เฮาเป๋นหยังเนาะ โอ้ บ่เป๋นหยัง เฮาไปบ่ได้ก็เอาวัด เอาวัดว่า เอาบ้านเนี่ยเป๋นวัดกาเนาะ แต่ไปฟังธรรม ไปฟังอยู่ แต่บ่ได้นอนเนาะ เอา เป๋นหยัง เอาอันเฮาถือปฏิบัติตี้บ้านก็ได้เนาะ เนาะ แล้วเฮาเอาศีลแปดคนเดียวเนี่ย บ่ได้มาฮับพระพุทธเจ้านำ เป๋นหยังเนาะ เป๋นหยัง ก็อย่างในธรรมตี้ว่าตะกี้นะกะ ตั้งต่อหน้าพระพุทธรูปหั้นกะเนาะ นะ โยมก็จะฟังเอาคนเดียว ตั้งเอาคนเดียว เพราะว่าเฮาเกยนอนวัดมาแล้วตั้งแต่ 20 ปี๋เนาะ แต่ปี๋นี้บ่ได้ไปอ่ะ แล้วก็เลยบ่จักนี่ใด ก็จะอธิษฐานเอาคนเดียวนะ เป๋นหยัง ได้เหมือนกั๋น ได้เหมือนกั๋น แล้วก็มีอย่างเดียวนะ อันข้อตี้เฮากิ๋น เพราะว่าเฮาได้กิ๋นยาแล้วจะย่างยา โยมก็ตัดสินใจ๋ งดบ่ได้กิ๋นยา โยมเลยก็กิ๋นนมตางข้าวเอานี่เนาะ แล้วก็ยาเนาะ อันก็ได้ อันนั้นก็ได้อยู่ ถ้าบ่กิ๋นยาก็บ่ได้อ่ะ เอามันเถิงเวลาหมด หลังอาหารเย็นเนี่ย แล้วก่อนนอนเนี่ย แล้วเฮาบ่กิ๋นยา เฮาบ่กิ๋นข้าว ก็กิ๋นยาบ่ได้อ่ะเนาะ แม่นแล้ว แม่นแล้ว เออ อาจ๋ารย์อธิษฐานมาขอมาแล้ว มันเป๋นบาปเป๋นกรรมมันก้าอี้เนาะ เฮาก็ตึงฮู้อยู่แล้วมันผิดนะ เฮาบ่จักอี้น้อย จ๋ำเป๋นต้องกิ๋นอี้น้อย ยาเนาะ มันเป๋นเหตุจ๋ำเป๋น มันเป๋นเหตุจ๋ำเป๋น แล้วมันหมอเปิ้นเอายาหื้อมา 3 เดือนไหนก็เอาทั้งอี้เนาะ เออ ยานักแก่ต้าน แล้วก็บ่จักอี้ย่อยอ่ะ อ้าว บุญฮักษาเน่อ เจ้า บุญฮักษา สาธุโมทนา เจ้า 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 เจริญพร นมัสการเจ้า อ้าว สายต่อไป สายต่อไป เจริญปอน เออ เอา เปิดเพลงหื้อกั๋นฟังหื้อแล้ว เอา สายต่อไป ขออนุญาตตัดสายนี้ 0843710828 อ้าว เจริญปอน นี่นักเหมือนท่านบรรยงเลยเนาะ เออ โทรจากตางใดแม่ อ๋อ แม่จันเพ็ญท่าข้ามเจ้า อ๋อ แม่จันเพ็ญ เสียงเหมือนกั๋นเลยเนาะ ฝาแฝดเดียวกั๋นเจ้า เออ แฝดคนละฝา ฮะ แฝดคนละฝา แต่ท่านบรรยงนี่จะเสียงแก่หน่อยเนาะ แม่นนะ ท่านนี่จะลงจะขึ้นมาแหมหน่อย เออ ก็หนุ่มอยู่หรอ หนุ่มอยู่ หนุ่มเลย ท่านบรรยง ก็หนุ่มกะ หนุ่มหลายปี๋กำแล้วอะ จ้ะ ได้หันกั๋นเนาะ เอา ก่ำลังได้หันกา แม่ยางกวางห้องกะเจ้า ท่านบรรยงก็ตึงมาบ้านยางกวางเหรอ เอา ต้านอาจ๋ารย์ก็ไปยางกวาง ถ้าเฮาได้ไปก็ได้ปะกั๋นปู๊นกาเนาะ เนาะ โอ้ ได้หันแน่เนาะ เทศน์ธรรมกำลังม่วนเน่อ ไม่เห็นชอบเลยเจ้า กำลังนี่ไง เอา ม่วนก็ฟังกั๋นไปเรื่อยๆ นะ มีศรัทธาฟังก็มีตุ๊เจ้าเตศน์กา โอ้ ยังมาอู้ม่วนกั๋นแต่ว่า โอ้ เหมือนกั๋น ยัง โอ้ คล้ายกั๋นเลยอะ โอ้ คล้ายกั๋น คล้ายกั๋น โอ้ เฮาก็ว่าไปต๋ามนั้นกั๋นเนาะ ฟังเน่อ ก๋ำลังใจ๋เน่อเจ้า สาธุเจ้า สาธุโมทนา เจ้า แม่จันเพ็ญ เออ เสียงเหมือนกั๋น เสียงเนี่ยมันเหมือนกั๋น คล้ายกั๋น แต่ตั๋วเนี่ยบ่เหมือนกั๋น ต้านอาจ๋ารย์เปิ้นตั๋วน้อย เฮามันตั๋วใหญ่ เออ แฝดคนละฝา คนละเผือกเมือง เอ้า มาต่อไป สายต่อไป 0843710828 เอาเลย เวลาแถมน้อยเดียว เอา สายต่อไป เจริญปอน เจ้า โทรจากตางใด อ๋อ จากบ้านโฮ่งหลวง อ๋อ คนเฮาต้อง โฮ่งหลวง มีศีลเนาะ นั่นนะจ้า เจ้า ฟังเสียงใสแจ๋วเน่อ ใสแจ๋ว ฟังบ่าแต่เจ๊าแล้วกะ เจ้า ขึ้นมาตี 3 มาแล้ว อ๋อ ฟังว่าเข้ารายการใหม่ๆ แล้ว เจ้า โอ้ เสียงต้านใสแจ๋ว สาธุโมทนา เจ้า ฟังตลอด ให้ก๋ำลังใจ๋เน่อ เป๋นตั๋วแทนของปี้น้องบ้านโฮ่งนะเจ้า สาธุ บุญฮักษา เจ้า เอาธรรมะเป๋นกู้ นะ เอาธรรมะ เอาวิทยุเป๋นกู้ไปเนาะ เจ้า มันม่วนดี สาธุ สาธุ ได้ความฮู้หลายอันหลายอย่าง แล้วก็ครูบาอาจ๋ารย์ก็เปลี่ยนกั๋นได้มาหื้อความฮู้เนาะ เจ้า ความฮู้ เอาธรรมะนะไว้ในใจ๋ ใจ๋เย็น สาธุ เลยจ้ะ สาธุบุญนักษา เจ้า เจ้า อ้าว 083710828 เอ้า มีก็เข้ามา มีก็เข้ามาแถมกำ อ้าว เจ้า เจ้า โทรจากตางใด จากป่าซางน้อยหัวฝายเจ้า ป่าซางน้อย หัวฝาย หัวฝาย เจ้า ชัดเจนดีเนาะ ชัดเจนเจ้า แม่แก้ว แม่แก้วหัวฝายฟังอยู่ตึงวันเจ้า อ๋อ แม่แก้วหัวฝายเนาะ เจ้า ฟังตึงวัน ฟังกู้ต๋นกู้องค์ เจ้า ฟังตลอดเลย กู้ต๋นกู้องค์เลย สาธุโมทนา จ้า สาธุ บุญฮักษานะแม่เน่อ เจ้า อ้าว สายต่อไป อ้าว ศรัทธาญาติโยมโทรมา สายต่อไป สายต่อไป อ้าว ฮับสายก่อน เจริญปอน ไหว้สาครับ ต้านพระครู โทรจากตางใด ผมโยมโควิด ดอยหลังถ้ำครับ อ๋อ โควิด ดอยหลังถ้ำ ครับ เพราะว่าลองโทรเช็คสัญญาณกับต้านพระครู เพราะว่าผมฟังอันเนี้ยจะตั้งสถานี 98.75 ของตี้ต้านพระอาจ๋ารย์บรรยงประจักษ์ตะคืนไว้นะครับ แล้วก็มันขยับมานิดหน่อยนึ่ง มันจะมาตาง 96 นี่เป๋นยังไงอะ อ๋อ มันก็แป๊ดกั๋นไปหน่อยเนาะ ครับ มันก็ไหลกั๋นไปหั้นหน่อย แต่คลื่น 98.75 นี่มันจะเร็วกว่า 91 ครับ ผมต้องไหลไปไหลมาแบบคู่ขนานกับอย่างนั้น ต้านพระอาจ๋ารย์บรรยงบอกตะคืนเนี่ย อ๋อ 98 นี่มันจะออกก่อนนั้น 91 นี่ไปประมาณสักเกือบนาทีนะครับ ผมลองฟังต้านพระครูตี้ว่าตี้บรรยายธรรม คือจ๋ำไว้เนาะว่าช่วงนั้นจะมาตี้นี่ น้ำลายไปตี้ 91 กว่ามันจะโพสต์เนี่ยเป๋นเกือบนาทีอะ อ๋อ แปลว่า 98 นี่ อันอินเทอร์เน็ตนี่ไปก่อน ครับ มาก่อนครับ มาก่อน 91 เพราะผมลองไหลๆ ไปหา 91 อย่างต้านว่า ต้านครูว่าอันอยู่ในศีลอริยธรรมตี้ว่าเป๋นปัจจธรรมเนี่ย แล้วผมลองไหลไปตี้ 91 เนี่ย กว่ามันจะออกเนี่ยเป๋นเกือบนาทีอะ อ๋อ เป๋นว่ามันจ๊าเหลือกั๋นเนาะ ครับ จ๊า จ๊า จ๊าขนาด เป๋นก๋ำลังใจ๋หื้อต้านพระครูเนาะ ตั๋วแต่ชัดเจนตึงสองคลื่นเนาะ อันนี้ 98 มันจะชัดเจนกว่า 91 หน่อยอยู่ มันจะใสเหลือ เพราะ 98 มันอันสูงกว่าเนาะ ครับ ครับ สาธุโมทนา เดี๋ยวก็สายครูนะ ก็เดี๋ยวก็ผมจะมาได้โทรหาต้านพระครู สาธุ ขอเป๋นก๋ำลังใจ๋หื้อต้านพระครูนะครับเนาะ สาธุ อ้าว สายต่อไป อ้าว เจริญปอน เจ้า ต้านพระครู โทรจากตางใด จากสารภีเจดีย์เก้ายอด วัดไชยสถานเจ้า โอ้ สารภีเจดีย์เก้ายอด ครูบาอินทร์คำเนาะ เจ้า เจ้า แม่น แม่นละ ต้านพระครูฟังอยู่เน่อ ฟังอยู่ ชัดเจนดีเนาะ แม่ฟังอย่าง 96 กะ เจ้า เจ้า ฟัง 96 เจ้า เอาไปซื้อไปกู้ฟัง หูใบอะ ถ้าเหมาะ ต้านเทศน์ก็สี่สามไปมาละค่ะ เอาฟังไปตวย นอนฟังไปก็ดีเนาะ เป๋นกู้เป๋นกีมันเจ๊าอยู่เนาะ เจ้า เจ้า สาธุบุญฮักษา สาธุ สาธุ อ้าว 0843710828 เอา จะขอฮับสายนี้เป๋นสายสุดท้าย เพราะเหลือแถม 3 นาที เจริญปอน ไหว้สาเจ้า โทรจากตางใด แม่จันทร์เทศ วัดเกตเจริญปราบเจ้า อ๋อ วัดเกต วัดเกต แม่จันทร์ติ๊บนี่เนาะ เจ้า ชัดเจนดีเนาะ ฟังตั้งแต่ต้านพระครูเปิดเพลงไอ้ชัยโยแล้วเจ้า เอา ฟังมาแต่เจ๊าแล้ว เจ้า ไอ้ธรรมฮู้เรื่องดีเจ้า ฮู้เรื่องดี ฟังกั๋นไปเรื่อยๆ นะ เจ้า ไหว้สาเจ้า สาธุ เป๋นก๋ำลังใจ๋นะเจ้า บุญฮักษา เอาละ ศรัทธาญาติโยมต้านตังหลาย ขออนุญาตยกหูก่อนเน่อ ขออนุญาตยกหูก่อน 14 สายตี้บ่ได้ฮับก็ข ออภัยตี้บ่ได้ฮับสายเนาะ สายแรกก็หน้าวัดโพกเปีย แม่ อันนี้แม่อุ๊ยแล้วกั๋นเนาะ อายุได้ 82 แล้ว ฟังคลื่น 96 ชัดเจนดี จะมีโอกาสได้หันหน้าตุ๊เจ้าก็ โอ้ ถ้ามีโอกาสก็ตึงได้ปะกั๋นนาเนาะ สายตี้สองจากบ้านวรุณนิเวศ สายตี้สามจากโยมแม่อำเภอฝาง สายตี้สี่แม่จันทร์เพ็ญต้าข้าม สายตี้ห้าจากบ้านโฮ่งหลวง เป๋นตั๋วแทนปี้น้องอำเภอบ้านโฮ่งได้โทรมา สายตี้หกจากบ้านป่าซางน้อยหัวฝาย แม่แก้ว สายตี้เจ็ด โยมโกวิทดอยหลังถ้ำ อันนี้ โอ้ อันนี้เป๋นอันกระบอกเสียงอย่างดี สองสถานีไหลกั๋นไปไหลกั๋นมา เพื่อตี้จะได้ฟังสัญญาณเสียง สายตี้แปด จากเจดีย์เก้ายอดสารภี สายตี้เก้าจากแม่จันติ๊บ วัดเกตการาม ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับรับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วอาตมาภาพ พระครูสังฆรักษ์ธนอัตรรัตนสิริ เจ้าอาวาสวัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านตังหลายในสองวัน ก็คือวันพุธในเวลาตี 3 เถิงตี 5 แล้ววันพฤหัสก็ตี 3 เถิงตี 5 วันนี้ขอนำรายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ต้าน อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการพระไตรปิฎกลอยฟ้า ดำเนินรายการโดยพระครูปริยัติ